ชียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ และธรรมจักรกัปปวัตตนสูตร ซึ่งแสดงพระธรรมเทศนาโดยท่านพระมหาสิทธวัฒน์ ปัญญาวัตโก วัดสันกำแพงหลวง จะได้โปรดเมตตาแสดงพระธรรมจักรกัปปวัตตนสูตร และหลังจากนั้นจะได้สดับรับฟังพระสงฆ์สวดเบิก ซึ่งจะได้จำลองเหตุการณ์เมื่อองค์สมเด็จพระสัมมาสัมพุทธเจ้า ทรงบำเพ็ญทุกรกิริยา นานประมาณว่าได้ 6 ปี ก็จะได้ประกอบพิธีสวดเบิก และจะได้ฟังเสียงนกเสียงหนู ดังที่ได้ประชาสัมพันธ์ไปแล้วนั้น ในค่ำคืนนี้เรียนเชิญท่านสาธุชนท่านผู้มีบุญมีบารมี ได้อยู่ร่วมกันสร้างบารมี ถวายเป็นพุทธปูชา ธรรมปูชา สังฆปูชา ถวายพระพรชัยมงคลแด่องค์ในหลวง และพระบรมวงศานุวงศ์ทุกๆ พระองค์ และบุญกุศลนั้นจะกลับมาให้เรา เราท่านทั้งหลายเป็นผู้มีบุญ บุญแล้วที่ได้เกิดมาเป็นมนุษย์ บุญแล้วที่มีอายุยืนยาว บุญแล้วที่ได้มาพบพระพุทธศาสนา บุญแล้วที่ได้มาฟังพระธรรมเทศนา บุญแล้วที่เกิดใต้ร่มฟ้าพระบารมีขององค์ในหลวงในรัชกาลที่ 9 และในรัชกาลที่ 10 บุญนี้จะเป็นเงาที่เฝ้าตามติด บุญเป็นมิตรในทุกที่ คอยช่วยเหลือเอื้ออารี ห่างราคีปลอดโพยภัย ถ้าบุญพิทักษ์ บุญรักษา บุญนำพาพบสุขสดใส แม้ชีพลับดับล่วงไป บุญนี้ส่งให้เราสุขสวัสดี เพราะอาศัยบุญบารมีที่เราได้ร่วมกันสร้าง ถือว่าวันนี้นั้น หากว่าในอดีตกาล ตั้งแต่พระแม่เจ้าติโลกจุฑามาตุ ท่านได้สร้างยังองค์พระพุทธปฏิมาประธาน พระนามว่าพระพุทธอัฏฐารส สูงได้ 18 ศอก ได้ถวายไว้ในท่ามกลางมหาวิหาร วัดเจดีย์หลวงแห่งนี้ ปัจจุบันได้รับการทำนุบำรุงเอาใจใส่ โดยพระเดชพระคุณพระราชวชิรสิทธิ ได้โปรดให้พระสงฆ์สามเณรได้ดูแลและเอาใจใส่ ไว้เป็นเกียรติแห่งพระอาราม ซึ่งท่านทั้งหลายที่ได้เดินทางมาร่วมบุญนี้ถือว่าเป็นบุญใหญ่ เป็นบุญอันศักดิ์สิทธิ์ เป็นบุญศักดิ์ศรี และเป็นบุญบารมีของเราท่านทั้งหลายที่ได้อยู่ร่วมบุญบารมีนะครับ ในโอกาสนี้ ครับ เมื่อรอสักครู่หนึ่งนะครับ เพื่อที่จะได้บำเพ็ญบุญบารมีนั้นด้วยความพร้อมเพรียงนะครับ ขออนุญาตเรียนเชิญท่านผู้มีบุญทุกท่านนะครับ ได้ร่วมบุญที่บนวิหาร เมื่อเรามีโอกาสได้สร้างบุญ สร้างบุญบารมี อันนี้ก็เป็นบุญอีกประการหนึ่ง ที่เรียกว่าธรรมัสสวนามัย บุญนั้นสำเร็จด้วยการฟังธรรม พระธรรมเทศนากัณฑ์นี้จึงมีชื่อว่าบารมีพันชั้น ได้สั่งสมเอาบุญบารมีที่เราท่านทั้งหลายมีทานบารมีเป็นต้น ศีลบารมี จนกระทั่งถึงอุเบกขาบารมีเป็นที่สุด เมื่อบำเพ็ญบารมีเป็นเกราะคุ้มกันเราท่านทั้งหลาย ซึ่งในค่ำคืนนี้ก็เรียนเชิญนะครับ ที่ทุกท่านได้เดินทางมาแล้วนะครับ ได้อยู่บนวิหาร จะได้สวด หลังจากที่ฟังพระธรรมเทศนาจบสามกัณฑ์ สวดเบิก และหลังจากนั้นจะได้สวดบทอุปสันติง ซึ่งเป็นพระศีลวังสะ ท่านได้ประพันธ์เป็นคาถาปัทยาวัตร จำนวน 271 บท เป็นบทที่ว่าด้วยการกล่าวถึงพระพุทธเจ้า 28 พระองค์ กล่าวถึงพระพุทธเจ้าในวรกัป มันดกัป สารกัป และภัทรกัป และหลังจากนั้นได้กล่าวถึงคุณแห่งพระอรหันตเถระจำนวน 108 องค์ พระอรหันตเถรีจำนวน 13 องค์ คุณแห่งอินทร์พรหมยมยักษ์ทั้งหลาย ประการนั้นจึงมี 271 บท บทนี้จะขจัดยังสรรพทุกข์สรรพโศกและสรรพภัย เป๋นพระมหาเถระทางล้านนาได้ประพันธ์ถวาย ในเมื่อเมืองได้เกิดขัดข้องขัดสน จึงมีที่พึ่งคือพระรัตนตรัยของเราท่านทั้งหลายเป๋นที่พึ่ง เพราะว่า นัตถิเม สรณัง อัญญัง เราไม่มีที่พึ่งอื่น พุทโธ เม สรณัง วรัง พระพุทธเจ้าเป๋นที่พึ่งอันประเสริฐของเรา ดังนั้นเราท่านทั้งหลายมีพระพุทธ พระธรรม และพระสงฆ์เป๋นที่พึ่งอย่างสูงสุด เราท่านทั้งหลายในโอกาสนี้นะครับ เรียนเชิญนะครับ ที่จะได้ร่วมบำเพ็ญบารมี สั่งสมบารมี จนกระทั่งว่าเราท่านทั้งหลายได้วนเวียนว่ายตายเกิด จนกระทั่งได้สั่งสมบารมีจนบริบูรณ์ เรียกว่าได้ประสบสุขอันไพบูลย์ กล่าวคือมรรคผลนิพพาน ในอนาคตกาล ได้ตั้งจิตให้ใส ได้ตั้งใจให้ดี ได้อธิษฐานบารมีว่า ขอให้ได้พบดวงแก้ว ขอให้ได้แคล้วบ่วงมาร ขอให้ได้พบพระศรีอารย์ชาติหน้าน้นเทอญ บุญบารมีคำอธิษฐานของเราท่านทั้งหลาย สำเร็จทันจิต และสำริดทันใจ เมื่อบุญเต็มที่ บารมีถึงพร้อม บุญนี้จะสนองให้กับเราอย่าได้สงสัย ว่าบุญนั้นเป๋นที่พึ่งของเราท่านทั้งหลายนะครับ ในโอกาสนี้ขออนุญาตเรียนเชิญท่านสาธุชนท่านผู้มีบุญทุกท่านนะครับ ได้เรียนเชิญที่บนพระวิหารนะครับ ถือว่าเป๋นในหลายๆ รอบ หลายๆ รอบ 10 ปี๋ เนี่ย จะได้มีโอกาสได้ประกอบพิธีเช่นนี้ เมื่อเป๋นพิธีที่ศักดิ์สิทธิ์ สัมฤทธิผลให้กับเรา ก็เรียนเชิญท่านผู้มีบุญทุกท่านนะครับ ได้ประกอบบุญนี้ ถือว่าเป๋นโอกาสอันดี ได้มาสั่งสมบุญบารมีข้ามภพข้ามชาติ จนกระทั่งถึงความพ้นทุกข์ประสบสุขอันไพบูลย์ กล่าวคือมรรคผลนิพพานในอนาคตกาล อันนั้นนะครับ ขออนุญาตเรียนเชิญได้เลยนะครับ เรียนเชิญได้นั่งให้สบาย ทำกายให้สงบ นั่งให้สบาย ทำกายให้สงบ นั่ง เรียกว่าหนักแน่นประดุจพระพุทธ บริสุทธิ์ประดุจพระธรรม และงามขำประดุจพระสงฆ์ เราจะได้ตั้งใจสดับรับฟังพระธรรมเทศนานะครับ ในโอกาสนี้เรียนเชิญทุกท่านนะครับ ได้มีโอกาสได้ประกอบบุญกิริยา นับตั้งแต่เวลา 19 นาฬิกา เราได้ตั้งจิตปูชาพระรัตนตรัย สมาทานเบญจศีล และได้เจริญจิตตภาวนาในขณะที่พระสงฆ์ได้เจริญพระพุทธมนต์ สวดมนต์ตัน นี่เรียกว่าเป๋นพระมหาราชปริตร สวดทุกบทไม่มีเว้น เรียกว่าสวดแล้วตั้งใจฟังพระสงฆ์สวด หนึ่ง จิตจะสงบ สอง จะได้พบกับความสว่าง และได้ดูตัวเรา มาดูตัวเราในขณะที่สวด ขณะที่สวดนั้นจะมีทั้งอาการง่วง อาการที่ตั้งใจฟังพระสงฆ์สวดนะครับ ในโอกาสนี้ขออนุญาตเรียนเชิญนะครับ ท่านที่ได้เดินทางมาแล้ว ขออนุญาตได้เรียนเชิญนะครับ ขณะนี้องค์เทศน์ ท่านพระครูปลัด ธีนวัฒน์ ญาณสิทธิวาที เจ้าอาวาสวัดยางกวง ได้โปรดเมตตาเดินทางมาแล้ว ท่านเป็นพระนักเทศน์ธรรมาสน์ทอง เมื่อตั้งแต่สมัยเป็นสามเณรนะ ในปัจจุบัน เรียกว่าเทศน์ทั้ง เรียกว่าทั้งบรรยาย ทั้งแบบภาคพื้นเมือง ถือว่าเสียงนี่เป็นเสียงทอง เสียงทอง ระฆังทอง ในโอกาสนี้ก็โปรดเมตตาให้กับเรานะครับ ในโอกาสนี้เรียนเชิญนะครับ ท่านผู้มีบุญทุกท่านนะครับ ได้เรียนเชิญได้มาร่วมบุญร่วมกุศลกันในกองบุญกองกุศลนะครับ เรียนเชิญได้ขยับมาด้านหน้านะครับ เรียนเชิญนะครับ หลวงพ่อพระเดชพระคุณ หลวงพ่อได้เมตตานะครับ ให้เรียนเชิญขยับมาด้านหน้านะครับ ด้านหน้า เรียนเชิญ วันนี้มาก่อน เรียกว่าทำบุญก่อน ทำบุญก่อนใครเป็นใหญ่ในจักรวาล วันนี้ได้อธิษฐานนะ อธิษฐานบุญบารมี ดังนั้นแข่งอะไรก็แข่งได้ แต่แข่งบุญแข่งวาสนาไม่ได้นะครับ ในโอกาสนี้ได้รับเมตตาจากพระเดชพระคุณ ได้โปรดเมตตาเดินทางมานะครับ ถือว่าพระเดชพระคุณหลวงพ่อได้เมตตาเอาใจใส่ดูแลการคณะสงฆ์ ได้โปรดเมตตาเดินทางมาร่วมในพิธีในค่ำคืนนี้นะครับ เรียนเชิญนะครับ ท่านสาธุชน ท่านผู้ใจบุญทุกท่านนะครับ ได้ร่วมบุญกันในการสดับรับฟังพระธรรมเทศนา เป็นการสร้างบารมีไปด้วย สร้างบุญบารมีไปด้วย ดังนั้นนอกจากจะได้ตั้งใจสดับรับฟังพระสงฆ์ นอกจากได้ฟังสดับรับฟังพระสงฆ์แล้ว เทศนาธรรม ฟังรู้เรื่องบ้าง ไม่รู้เรื่องบ้าง ไม่เป็นไร แต่ว่าอานิสงส์ของการฟังก็ยังมีอยู่ ดังนั้นเมื่อมีโอกาสได้สดับรับฟัง ก็ตั้งใจฟังด้วยจิตที่เลื่อมใส ด้วยใจที่ศรัทธา มุ่งมั่นในการตั้งใจฟัง เมื่อขณะที่ฟังพระสงฆ์นั้น บุญฟังเราเข้าทางหู บุญดูเข้าทางตา บุญเจรจาเข้าทางปาก บุญภาวนาเข้าทางลมหายใจ เราก็จะเจริญจิตภาวนาในขณะที่ฟังไปด้วย อันที่ฟัง เมื่อฟังแล้วอาจจะสงสัย เมื่อฟังแล้วสงสัยหรือว่าไม่เข้าใจ ก็เจริญจิตภาวนา ให้จนกระทั่งให้จบเนี่ย ให้จบฟังพระธรรมเทศนา เมื่อกระแสแห่งพระธรรมเทศนาที่เราสดับรับฟังนั้นจะเป็นปัจจัย เป็นปัจจัยให้กับเราท่านทั้งหลาย เวลาได้ฟังอะไรก็ดี ฟังแล้วจำง่าย จำง่าย เพราะว่าหนึ่ง มีกระแส หรือว่ามีปัจจัยแห่งการสดับรับฟังพระธรรมเทศนา เรียกว่าการฟังธรรมนั้นเป็นการสร้างธรรมให้แก่ใจ ฟังไปนั้นเกิดความรู้สุดสูสัง ใจนั้นเปรียบเหมือนเสือ ธรรมเปรียบเหมือนถ้ำคอยกำบัง หูเราฟังใจเราฟิต จิตจะได้สบาย ซึ่งถือว่าเป็นโอกาสที่เราจะได้สร้างบุญบารมีที่หน้าองค์พระพุทธรูป พระพุทธอัฏฐารส พระพุทธรูปอันศักดิ์สิทธิ์ ที่เราท่านทั้งหลายได้ประกอบพิธีกรรม มีนับตั้งแต่หลายร้อยกว่าปี นับตั้งแต่พระเจ้าแสนเมืองมา ได้สร้างเจดีย์โชติการาม หรือว่าเจดีย์หลวง ไว้ในพระพุทธศาสนา เจดีย์องค์นี้นั้นเมื่ออยู่ที่ไกลก็จะสามารถได้แลเห็นได้ เป็นเจดีย์ที่สูงมาก และเป็นเจดีย์ที่งดงาม เราท่านทั้งหลายได้มาสักการะปูชา เมื่อปรารถนายศย่อมได้ยศ ปรารถนาความสุขย่อมได้ความสุข ปรารถนาความเจริญย่อมได้ความเจริญ ซึ่งในโอกาสนี้ถือว่าเรามาร่วมบุญ สร้างบุญสร้างบารมี บุญนี้บารมีนี้เราจะได้ร่วมกันนะครับ ในโอกาสนี้ ซึ่งสักครู่หนึ่งนะครับ รอโอกาส รอเวลาของคณะบุญทุกท่านที่เดินทางมาในค่ำคืนนี้ จะได้ร่วมบุญ ร่วมกุศลร่วมกัน บุญนั้นเป็นชื่อของความสุข ทำบุญแล้วมีความสุข จึงชื่อว่าได้สร้างบุญ ดังนั้นอย่าได้กลัวบุญเลย มีโอกาสทำน้อยสร้างไว้ ทำน้อย ถึงมีน้อยแต่มีเจตนามาก บุญนั้นก็มีมาก ดังนั้นมีโอกาสได้ร่วมบุญสร้างกุศลร่วมกัน วันนี้มีโอกาสแล้วนะครับ ได้ฟังพระธรรมเทศนาร่วมกัน เป็นบุญเป็นกุศลที่เราได้ปลูกฝังมากันตั้งแต่ยังเด็กๆ จนกระทั่งมาถึงในขณะนี้ ที่พึ่งอื่นของเราก็ยังไม่มี นี่มีพระพุทธ พระธรรม พระสงฆ์เป็นที่พึ่งอันประเสริฐของเรา ในขณะนี้เราได้กระทำบำเพ็ญ ในขณะที่มาวัดก็ได้บุญ ได้บุญเพราะอะไร หนึ่งนั้นตั้งใจ ตั้งจิตมาแต่ไกล ได้ตั้งใจมาแต่บ้าน ครับ ในโอกาสนี้นะครับ จะได้ขอเมตตาท่านพระครูปลัด ธีนวัฒน์ ญาณสิทธิวาทีนะครับ จะได้โปรดเมตตาขึ้นนั่งบนธรรมาสน์ น่าจะได้โปรดเมตตาแสดงพระธรรมเทศนาแบบพื้นเมืองเหนือ ในพระธรรมเทศนาที่กัณฑ์ที่ชื่อว่าบารมีพันชั้น ตั้งใจฟังนะครับ ตั้งใจฟัง กัณฑ์นี้ถือว่าจะเป็นการสั่งสมบุญบารมี มีภาคภาษาบาลีมากหน่อย แต่ก็ตั้งใจฟัง เมื่อตั้งใจฟังจะได้สมาธิ เมื่อเกิดสมาธิแล้วจะเกิดฌาน ดังนั้นในโอกาสนี้นะครับ องค์แสดงพระธรรมเทศนา ท่านพระครูปลัดธีนวัฒน์ ญาณสิทธิวาที เจ้าอาวาสวัดยางกวง เป็นพระนักเทศน์ธรรมาสน์ทอง สามเณรธรรมาสน์ทอง นอกจากท่านจะได้แสดงพระธรรมเทศนากัณฑ์บรรยายได้แล้ว ท่านก็ยังสามารถแสดงพระธรรมเทศนาแบบล้านนา ในสมัยเป็นเณรนี่ถือว่า โอ้ เณรฟุกนี่ เทศน์กัณฑ์มัทรีนี่ โอ้โห เสียงหลังคาวิหารนี่นะ หลังคาวิหารสั่น เพราะว่าเสียงไพเราะมาก ในค่ำคืนนี้ ในโอกาสนี้จะได้ขอน้อมรับเมตตาพระเดช ขออนุญาตเรียนเชิญคุณพี่ได้จุดเทียนนะครับ ได้จับด้วยกันนะ ได้อธิษฐานด้วยกัน วันนี้น้อมบูชาพระธรรมเทศนา ด้วยแสงไฟ สว่างนอกด้วยแสงไฟ สว่างในด้วยแสงธรรม และจะเลิศล้ำด้วยปัญญา วันนี้ธรรมปูชา มหาปัญญวันโต ปูชาพระธรรมจะเลิศล้ำด้วยปัญญา ได้ตั้งจิตนะครับ ตั้งจิตให้ใส ตั้งใจให้ดี บุญบารมีจะเกิดกับเราท่านทั้งหลาย ครับ เมื่อได้ปูชาพระธรรมเทศนาแล้ว เรียนเชิญได้กลับที่นั่งรับรองเดิมนะครับ จะได้ตั้งใจสดับรับฟังพระธรรมเทศนาในกัณฑ์นี้นะครับ นิพพานัง เยนะกาลัง ละมัง สยัง ปัณฑิโต ตัง โน โน มังคัง เทสิตัง ธัมมมุตตมัง ปัจจัง อาราธนัง กะโรมะ จายโย จายโจกจัง มองกร โสภาเลิกมหาพรยิ่งแล้ว ลาภะจุงมาดอน ต้านตังหลายเหย สุขเกษมผ่องแผ้ว ยิ่งด้วยลาภะ อายุยืนยิ่งร้อย วาสา วรรณะผ่องโสภาเลิศล้วน สุขะยิ่ง อัตตา ตุ๊กเมื่อยามเหย พา ก๋ำลัง หื้อถ้วน ขอหื้อผาบได้ หมู่ภัยมารเถิน ปุทโธ เม นะโถ ขอเอาพระปุทโธไว้เป๋นตี้ตั้งกับตัง พระธรรมพระสังฆเจ้า นะ เป๋นสรณะก่อน สิ่งอันนา ขอสักการะปู๋จา พระไตรรัตนตรัย แก้วเจ้าสิงห์สามองค์ อาจจักขออัญเจิญ เตวดาเจ้าจุตน ตน ขออันสถิตไปบนหนอากาศกว้าง ไปใต้หลากงาน เถิงพระแม่เจ้าธรณี เตวดารักษาบ้านเมือง เมืองฝ่ายไร่นากามเขต วัดวารักษา วัดเจดีย์หลวงอาราม ตัดตี้นี้ฮักษาปิมปา สารูปอัฏฐารถเจ้า จุตอน ตอน ขอจุ่งมาโม ตนาบุญกับศรัทธาว่าอั้น ตี้ได้ปากั๋นมานั่งฟังธรรมสมโภชปิมปาอัฏฐารถเจ้าในวันนี้นา ขอหื้อมีโจคมีชัย แม้นจะขอหื้อปันมา แม้นจักหาก็ขอหื้อปันได้ ดูตังกิ๋นดูตังใจ๊ เหมือนกั๋นจุหนอ จะ ยิ่งวันนั้นแลนา นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา ราชะกะเห วิหะระติ กิจจากุเต ปัมปะเต ตะระโข ภะคะวา ภิกขุนัง อะระหัง กะเถสิ สาธะโว ดูรา สัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันพร้อมหน้าอยู่ฟังธรรม จุ่งปากั๋นฟังจ๋ำตี้ดังเฮา จักจี้จักไขลำดับไป ไปหน้าบัดนี้แลนา เอกัง สะมะยัง ยังมีกาละคาบนึ่ง พระพุทธเจ้าพงสำราญอยู่ตี้ใน แก้วโกเกณฑ์จากโกฏอันมีจิ่มใก้เมืองราชคหานคร กำโดยอรหันตาเจ้า 1250 ต๋น ก็มีแล ตัสมิง คาเณ ในขณะนั้นพระมหาสารีบุตรเถรเจ้าก็ยอมมือก้มเกล้าถามพระพุทธเจ้าว่า ภันเต ภะคะวา ข้าแต่พระพุทธเจ้า อันว่าปารมีปัญจั้นยังมีคุณอันผะเสริฐล้ำเลิศแก่สัตว์โลกสงสาร ดังฤๅจะขออาราธนาพระพุทธเจ้าเตสนาผายโผดหื้อประโยชน์แก่สัตว์โลกตังหลายไป ไปหน้าแด่เติง อะถะโข ภะคะวา อันว่าพระพุทธเจ้ากั๋นมหาสารีบุตรเถระเจ้ามาก้มเกล้าอาราธนา มาขอเตสนาธรรมดวงผะเสริฐ พระก็มีกำบังเกิดเมตตา จึงตั้งเกล้าเตสนาว่า นะมัตถุ ระตะนัตตะยัง ตานะปารมีโย โส ภะคะวา อิติปิ ตานะอุปปารมีโย โส ภะคะวา อิติปิ ตานะปรมัตถปารมีโย โส ภะคะวา อิติปิ ศีลปารมีโย โส ภะคะวา อิติปิ ศีลอุปปารมีโย โส ภะคะวา อิติปิ ศีลปรมัตถปารมีโย โส ภะคะวา อิติปิ เนกขัมมปารมีโย โส ภะคะวา อิติปิ เนกขัมมอุปปารมีโย โส ภะคะวา อิติปิ เนกขัมมปรมัตถปารมีโย โส ภะคะวา อิติปิ ปัญญาปารมีโย โส ภะคะวา อิติปิ ปัญญาอุปปารมีโย โส ภะคะวา อิติปิ ปัญญาปรมัตถปารมีโย โส ภะคะวา อิติปิ วิริยะปารมีโย โส ภะคะวา อิติปิ วิริยะอุปปารมีโย โส ภะคะวา อิติปิ วิริยะปรมัตถปารมีโย โส ภะคะวา อิติปิ ขันติปารมีโย โส ภะคะวา อิติปิ ขันติ อุปปาระมิ โย โส ภะคะวา อิติปิ ขันติ ปะระมัตถปาระมิ โย โส ภะคะวา อิติปิ สัจจะปาระมิ โย โส ภะคะวา อิติปิ สัจจะอุปปาระมิ โย โส ภะคะวา อิติปิ สัจจะปะระมัตถปาระมิ โย โส ภะคะวา อิติปิ อธิฏฐานปาระมิ โย โส ภะคะวา อิติปิ อธิฏฐานะอุปปาระมิ โย โส ภะคะวา อิติปิ อธิฏฐานะปะระมัตถปาระมิ โย โส ภะคะวา อิติปิ เมตตาปาระมิ โย โส ภะคะวา อิติปิ เมตตาอุปปาระมิ โย โส ภะคะวา อิติปิ เมตตาปะระมัตถปาระมิ โย โส ภะคะวา อิติปิ อุเปกขาปาระมิ โย โส ภะคะวา อิติปิ อุเปกขาอุปปาระมิ โย โส ภะคะวา อิติปิ อุเปกขาปะระมัตถปาระมิ โย โส ภะคะวา อิติปิ มหาทัสสะ พะโล พะลัง พะลา ปัญญัง ปัญญา เตจัง สีลัง สีลัญจะ กุณัง กุณา อุกขิตตัง อุกขะตา สัมปันโน โส ภะคะวา อิติปิ เวทิตัพพัง เวทิตัพพา มหาทัสสะ พะลา พะลัง ปะวะนัง ปะวะนา ปุญญัง ปุญญา เหตุปัจจะโย โห โส ภะคะวา อิติปิ อุตตะมัง อุตตะมา เหตุปัจจะโย สัมปันโน โส ภะคะวา อิติปิ พุทธัสสะ สัมพุทโธ มหา ทัสสะ พะลา มุนิ มุนา มหากุณา กุณัง ราชา ราชัง อาปัตตา สะริติ หิตา จริยา สัมปันโน โห โส ภะคะวา อิติปิ สะมิตติง สะปะระมิ ปุระโต โส ภะคะวา อิติปิ อะหัมปิ ขุมหิ จารา ธัมโม จารา อะนะติโต หันตาหัง กัลยาณัง กะโรมิ กาเยนะ วาจา มะนะสาติ อะหัมปิ ข โข หิ ภยาติ ธัมโม ภยาติ อนาตีโต หันตาหัง กัลยาณัง กะโรมิ กาเยนะ วาจา มะนะสา ติ อะหัมปิ โข หิ มะระณะ ธัมโม มะระณะ อนาตีโต หันตาหัง กัลยาณัง กะโรมิ กาเยนะ วาจา มะนะสา ติ อันว่ากถาเตวทูตตังสามนี้ กันว่าปุคคละผู้ใดได้จ๋ำเริญไปใจ้ๆ ก็จักได้เข้าใก้พระนิพพานเจ้าแต๊ดีหลีแลนา ปุคคละผู้ใดมีศีลมั่นกุ้งดีแล้ว หื้อหมั่นเมตต๋าภาวนาไปอย่าได้ขาด ก็จักได้นำเอาต๋นไปสู่ใต้ลักขณะสามประก๋าน หื้อเป๋นอนิจจัง ตุ๊กขัง อนัตตา ลำเปิงดูยัง ชรา พยาธิ มรณา ว่าพญามัจจุราชหากไล่เลยขับไปใจ้ๆ หื้อตั๋วเฮานี้ปันแก่ปันเฒ่าชรา มีหูต๋าอันมามืดมัว ผมยังหัวก็มางอก เอ็นก็หันไปไขว้ ตันต๋าเขี้ยวฟันก็มาหลุดหล่อนออกไป มีป๋ายตี๋นป๋ายมือมาสายสั่น อกและใจ๋ก็มาปั่นเฟือนไหว เหตุดังอั้นพระปุทธเจ้าจึงกล่าวว่า อันนี้ได้จื้อว่า เตวทูตตังปฐมหัวเตีย นั้นแล พยาธิอนาตีโตนั้นก็มีโรคาพยาธิมาเบียดเบียนบ่ขาด จักกิ๋นจักนอน ก็ลำบากมาเป๋นตุ๊กข์ยากนักหนา อันนี้จื้อว่าเตวทูตถ้วนสองแลนา มรณัง อนาตีโต ถัดนั้นไปพยาธิตั๋วแลงกามันก็บ่ไว้หน้าแก่ผู้ใด มันก็เต้ากั๋นต๋ามหื้อต๋ายไปสันเดียว อันนี้ก็เป๋นเตวทูตถ้วนสามแล เหตุดังอั้นปุคคละญิงจายตังหลาย ควรลำเปิงดูยังเตวทูตตังสามนี้ไว้เป๋นกรรมฐานว่า อะยัง อัตตาภาโว อนิจจัง ตุ๊กขัง อนัตตา อันว่าตั๋วเฮานี้นาบ่มั่นเตี้ยง ฮู้ความเหี่ยงไปมา มาเป๋นตุ๊กขัง ก็เป๋นตุ๊กข์บ่ขาด อนัตตา ก็บ่ใจ้ตั๋วแห่งเฮา หากเป๋นว่างเปล่าแล้ว ควรลำเปิงจ๋ำเริญภาวนา พรหมวิหารสี่ หื้อมีใจ๋กี้ในตางธรรม หื้อได้กระตำสมาธิภาวนาไปใจ๋ๆ ก็จักได้ฮู้แจ้งหันจริงแจ้งจอด ก๋านมรณะจาดไปเมืองคน พญายมต๋นองอาจก็จักมาโอกาสจะถาม ว่าดูราต้านยามเมื่ออยู่เมืองคนโลกลา ยังฮู้จักเตวทูตตังสามหรือจาว่าอั้น กันว่าปุคคละผู้นั้นได้ขานตอบว่า ตั๋วแห่งข้าก็หากฮู้จักยังเตวทูตตังสามแล้วแล ยามนั้นพญายมราชก็บอกกล่าวหื้อจานรกมวลหมู่ นำเอาปุคคละผู้นั้นไปสู่จั๊นฟ้าก่อนจักได้เสวยสัมปัตติทิพย์เมืองสวรรค์หั้นแล มนุสสา อันว่าคนตังหลายผู้บ่ฮู้จักเตวทูตตังสาม กันว่าพญายมราชถามดังอั้น พญายมก็จักหื้อจานรกเอาเจื้อกเหล็กมัดขาดเอาไป ตกในห้องนรกอบายปู๊นแล ภิกขเว ดูราภิกขุตังหลาย ในยธรรมเตสนาพระปุทธเจ้าดวงอันผาเสริฐนี้ จื้อว่าปารมีปัญจัน อันมีมาในกัมภีร์ปัญญาปารมี ถ้วนสามแต๊แล ธรรมดวงผาเสริฐนี้หากเป๋นประโยชนะแก่สัตว์โลกตังหลายมากนักแล มีต้นว่าปุคคละหญิงจายผู้ใดได้ยินได้ฟัง ได้สักสวาทยายก็ดี ได้ทรงจ๋ำจื้อไว้เป๋นกรรมฐานก็ดี ก็จักมีผละอานิสงส์กว้างขวาง อันจักนำหื้อได้เถิงสุขในจาตินี้และจาติหน้า เดือนย่อมลำงับดับเสียยัง ภัยยาตังมวลมีต้นว่าราชภัย โจรภัย มนุสสภัย อมนุสสภัย อัคคีภัย วายุภัย อุทภัย ตังเคราะห์เกณฑ์เวรอุบาทว์ตังมวลตังหลาย ภัยยาพยาธิเมื่อยไข้ตังหลาย อันเกิดแล้วกำต๋นตั๋วก็ดี อันยังบ่เกิดเตื้อก็ดี ก็จักลำงับดับหายไป ก็บ่มากำมากาย แม่นว่าสัตว์ตั๋วอันมีพิษ และตั๋วเครื่องขาบหยาบจ๊ากาขนอง ก็บ่มาปองกระตำร้ายได้แล จะล่วงสุดภัยยาตังหลาย อันบ่ฮู้บ่หันด้วยต๋า อันปอยเกิดกับต๋นตั๋ว ก็จักลำงับดับหายไปกับไฟ ไหลไปกับน้ำ พร่ำว่าจักกลับก๋ายเป๋นดิน หื้อได้จ๋ำเริญไปยิ่งกว่าเก่า ได้สุขร้อยเต้าปันปูน ด้วยเตจาแห่งธรรมปารมีปัญจันดวงผาเสริฐนี้บ่อยาจันแล ตัสมา เหตุดังอั้น โยคาวจราเจ้าและปราชญ์ตังหลาย อันเป๋นมาแล้วแต่ก่อนก็บ่ห่อนละเสียสักต๋น ก็เตียรย่อมถือเอาเป๋นกรรมฐานไว้ จดต่อ นาจุอง บ่อย่าจะแล ปาปาจิตเตนะ อันว่านักบวชเจ้าตังหลายต๋นใดก็ดี ปัญจเวกขิตวา กันว่าได้กระตำบำเพ็งแล้ว ก็ควรกล่าวเป๋นคาถาว่า อโห วัตตัมปัง จีวรัง ปฏิกูลัง อโห วัตตัมโภ ปิณฑปาโต ปฏิกูโล อโห วัตตัมปัง เสนาสนัง ปฏิกูลัง อโห วัตตัมโป กิลานาปัจจยเปสัจจปริคคโล ปฏิกูโล ดังนี้ เหตุว่าอรหันตาเจ้าตังหลาย เล็งหันกุลบุตรเจ้าตังหลายได้ปฏิบัติกรรมฐานแล้ว ก็หื้อภาวนาเอาคุณพระพุทธเจ้าต๋นผาเสริฐ โดยบทว่า อิติปิโส ภะคะวา สวากขาโต สุปฏิปันโน ตั้งแต่ต้นเถิงป๋ายนั้นเต๊อะ แล้วก็ลำเปิงในใจ๋ เถิงปารมีปัญจัน โดยบทว่า ตานะปารมีโย โส ภะคะวา ลอดสุดป๋าย เป๋นดังอันได้กล่าวมาเบื้องต้น กันว่าปุคคละญิงจายฝูงใด ได้ปฏิบัติดังกล่าวแล้ว ก็จักบังเกิดผละอานิสงส์มากนัก จักได้ผาบแป๊ยังข้าเสิกสัตตรูภัยมาร อุปัทวะกังวลอันตรายตังหลาย ได้เสี้ยงแลหิโดย มีแต๊แล อรหันตาเจ้าตังหลาย ได้แต่งแป๋งยังปารมีปัญจันไว้กำจูศาสนา ตราบต่อเต้า 5,000 พระวัสสา กันปุคคละฝูงใด ได้ปฏิบัติต๋ามกำสอนแห่งอริยะเจ้าตังหลาย ก็จักได้เถิงยังมรรคผละ ไปสู่เวียงแก้ว เนรปานเจ้าแต๊ดีหลี บ่อย่าจะแล ตุมเห ภวันตา อันว่าสูตังหลายได้ ดมาปมปาใส่พระปุทธศาสนาแห่งพระตถาคตะ ควรปากั๋นใส่ใจ๋ปฏิบัติต๋ามกำสอนแห่งพระปุทธเจ้า แล้วหมั่นหื้อตาน ฮักษาศีลภาวนาไปใจ๊ใจ๋ อย่าได้ขาด อย่าได้ประมาทละสา เปื้อหื้อได้เอาอัตตาตั๋วต๋นได้ป๊นจากตางตุ๊กข์ยากในวัฏฏะสงสาร หื้อได้เถิงนิพพาน เวียงแก้วอันเป๋นตี้แล้ว ต๋ามกำผาถนา แลนา พระปุทธเจ้าต๋นประเสริฐได้นำเอาธรรมดวงอันล้ำเลิศมาเตสนา อันมีจื้อว่าปารมีปัญจัน อันติดเนื่องสอดดันมาด้วยกรรมฐานอินทรีย์วุตตาปะกา และนา ก็มีโดยประก๋านดังกล่าวมานี้แลนา สหัสสังปารมี ปุทธกุณัง นิฏฐิตัง กิริยาอันกล่าวยังปารมีปัญจัน ก็บังคมสมเร็จเสด็จ สาธุ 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 รสธรรมเตสนา กั๋นจื้อว่าปารมีปัญจัน แสดงโดยท่านพระครูปรัตถีนวัตร ญาณสิทธิวาที พระนักเตสน์ธรรมาสน์ทอง เจ้าอาวาสวัดยางกวง เป๋นตี้ปริปุณณัง เป๋นตี้ประเมาเอาใจ๋ กับศรัทธาเจ้าข้าตังหลาย ได้สดับฮับฟัง เป๋นตี้ไพเราะจับจิตจับใจ๋ และในโอกาสนี้จะขออนุญาตเรียนเจิญท่านธนบดี ได้น้อมถวายปู๋จาพระธรรมเตสนาทั้งสามท่านนะครับ ขออนุญาตเรียนเจิญนะครับ วันนี้ปู๋จาพระธรรมเตสนา ได้สร้างปารมีนะครับ วันนี้หลายท่านได้มาวัด ได้มาถามว่ามาแล้วได้หยังพ่อง วันนี้ได้ปารมี ดังนั้นจะเรียนเชิญทุกท่านได้น้อมประนมมือนะครับ วันนี้เอาบุญตวยกั๋นนะครับเน่อ วันนี้น้อมประเคนนะครับ หนึ่ง สอง สาม สาธุ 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 ครับ ได้กลับตี้นั่งรับรองเดิม ตั้งใจ๋ฮับปอนเป๋นลำดับไปครับ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เอวัง โหนตุ ดีละ อาจจะในวันนี้เป๋นสุภะมังคละอันผาเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้หมายมีสมณศรัทธา และมูลศรัทธาภายในต้านเจ้าสมภารอารมาธิปติ แห่งวัดเจดีย์หลวงวรวิหารตัดตี้นี้ ทั้งมูลศรัทธาคณะสันนิบาต ตานข้าวญาติโยมหมู่เฮาต้านเจ้าตังหลายได้ร่วมกั๋นฉลองสมโภชวิหารหลวง ปิมปาสารูปเจ้า องค์พระอัฏฐารสเจ้า อันประดิษฐานเป๋นพระพุทธปฏิมาประธาน ณ วัดเจดีย์หลวงแห่งนี้ ขอบุญกิ๋นบุญตานตังหลายเหล่านี้ อันหมู่เฮาต้านเจ้าได้กตาธิการตั้งไว้เป๋นตานะ ศีล ภาวนา ตลอดจ๋นเถิงปารมีตังหลายตังปวง ตี้หลวงพ่อต้านเจ้าอารามาธิปติได้สั่งสมอบรมไว้ ขอจุ่งตั้งเป๋นสัจจะ ด้วยกุณปารมีแห่งพระเจ้า อันมีพระพุทโธ พระธัมโม พระสังโฆ จุ่งอภิบาลคุ้มครองฮักษา ต้านเจ้าสมณศรัทธา มูลศรัทธาต้านตังหลาย หื้อได้อยู่ร่มเย็นเป๋นสุข จักกระทำกิจอันใด หื้อได้สำริดสำเร็จผล หื้อแป๊ผีไปบน แป๊คนไปลุ่ม กระทำกิจอันใด อันโดยชอบกอบด้วยกุศลแล้วไส้ หื้อได้สำริดสำเร็จผลนั้น จุ่งจักมีเตี้ยงแต๊ดีหลี จยตุภวัง จยมังคลัง จยมหาลาภัง จยสุขาวหัง จยโสตถี ภวันตุเต พุทโธ ธัมโม สังโฆ อายุ วัณโณ สุขัง พลัง สาธุ ครับ ในนามพระเดชพระคุณพระราชวชิรสิทธิ ขอกราบขอบพระคุณนะครับ ท่านพระครูปลัดธีรวัฒน์ ญาณสิทธิวาที ได้โปรดเมตตามาเป๋นเนื้อนาบุญ ได้มาโปรดเมตตาเตสน์เตสนาธรรม ได้กำจู๋ยังปารมีแห่งเจ้าศรัทธาตังหลาย ต่อหน้าองค์พระพุทธปฏิมาประธานองค์ศักดิ์สิทธิ์ พระพุทธอัฏฐารส ซึ่งเป๋นองค์โบราณตี้เฮาต้านตังหลายได้หาโอกาสมาประกอบพิธี ณ เบื้องหน้า ได้มาฟังพระสงฆ์จ๋ำเริญพระพุทธมนต์สวดมนต์ตั๋น มาฟังพระธรรมเตสนา จ๋นกระทั่งครบสามผูกเน่อ ฟังสวดเบิกตวย แล้วมาสวดอุปสันติง ดังนั้นตี๋นฟ้าบ่ยกบ่เลิกลากั๋น ก้อยหลับเมื่อวันเหมือนกั๋นจุผู้ ดังนั้นผูกเมื่อเจ๊าก้อยหลับ ดังนั้นคืนนี้ก็บำเพ็งปารมีไปก่อน ฟังตวยหลับไปตวยก็ได้ แต่ว่าดังนั้นก็ฟังตวยกั๋นก่อนนะครับ ได้รับเมตตาจากพระเดชพระคุณพระธรรมวชิรจินดาภรณ์ อธิการบดีมหาวิทยาลัยมหามกุฏราชวิทยาลัย ได้โปรดเมตตาเดินตางมาสดับรับฟังพระธรรมเตสนาในค่ำคืนนี้ตวยนะครับ ในค่ำคืนนี้ หลังจากนี้เฮาก็จะได้สดับรับฟังพระธรรมเตสนากั๋น จื้อว่าปฐมสมโพธิกถา ปฐมสมโพธิกถานี้ก็ตั้งใจ๋ฟังเอาหน่อย ใจ๊ระยะเวลาปอสมควร สักครู่ สักครู่นะครับ รอสักครู่ครับ เพราะว่าใจ๊เวลาปอสมควร สมัยนั้นเมื่อ 20 ปี๋ตี้แล้ว เวลาครูบาเปิ้นถามกั๋นว่า ถ้าเตสน์กั๋นปฐมปสมโพธิกถานี่ ยาวปอๆ กับมหาพุทธาภิเษก เตสน์ตี้ธรรม 26 นี่ พรรณนาเถิงเนื้อความแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า ซึ่งวันนี้จะได้สดับรับฟังจากหลวงป้อในวัง คือวังสิงห์คำ โปรดเมตตามาแล้วนะครับ หลวงป้อท่านพระครูวิสิทธิ์ ศิราภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ โปรดเมตตามาเตสน์เตสนาธรรม ในต๋อนเจ๊าหลวงป้อเมตตาได้เตสนาธรรมในสถานีวิทยุคลื่น 96 ครึ่งวัน ศรัทธาเฮาฟังก็เป๋นตี้ระเมาเอาใจ๋ หลวงป้อได้เมตตามาเตสน์เตสนาธรรม หลวงป้อมีฉายาแหม ฉายานึ่งคือกระดิ่งทอง หรือว่าระฆังทอง เสียงหลวงป้อนั้นไพเราะ เพราะว่าหลวงป้อเตสน์เตสนาธรรมกัณฑ์กุมารบัล กัณฑ์มหาจาตุเวสสันตรจาดก ในกัณฑ์ถ้วนแปด บัดนี้หลวงป้อได้เมตตาเดินตางมาเตสน์เตสนาธรรม ได้เอาน้ำพระธรรมกำสอนแห่งองค์พระชินวรสัมมาสัมพุทธเจ้า จะได้ป๊นเป๋นต๋นเมตตาเตสน์เตสนาธรรมนะครับ ครับ รอสักกำนึ่งนะ เฮาจะได้จัดเตรียมสถานตี้ จะได้จุดเตียนปู๋จาพระธรรมเตสนา และหลังจากนั้นก็จะได้ตั้งใจ๋ฟังพระธรรมเตสนา หากว่าปัจจุบันก็พิธีก๋าน เฮ็ดว่าคนโบราณได้นำพิธีก๋านอบรมสมโภช นั้นเสมือนว่าพระพุทธเจ้าได้บำเพ็งทุกรกิริยา จ๋นกระทั่งเถิงเมื่อเจ๊าได้ตรัสผญาสัพพัญญูตญาณเป๋นพระพุทธเจ้า และในโอกาสนี้ขออนุญาตจะได้จุดเตียนปู๋จานะครับ ท่านพระอาจารย์จะได้น้อมจุดเตียนปู๋จา พระธรรมเตสนากั๋นจื้อว่าปฐมสมโพธิกถา เรียนเจิญศรัทธาน้อมประนมมือเน่อ ตั้งจิตตั้งใจ๋ปู๋จาพระธรรมเตสนา ธรรมปู๋จา มหาปัญญวันโต ปู๋จาพระธรรมจะเลิศล้ำด้วยปัญญา จะได้เรียนเจิญท่านผู้มีบุญทุกท่านได้สดับรับฟังพระธรรมเตสนาสืบไปนะครับ สหัมปติมหาพรหมตนองอาจเจียรจากฟ้าวิมาน มือข้าน้อยขอยออัญจุลีพนมน้อมไหว้ขาบบังคม ขอลูกศิษย์พระโคดม ตนจบแจ้งเจตอันเขียนขีดไว้ใส่ในลานคำ ก้อยแก้ไขยัง รสธรรมอันล้ำเลิศจีโลกา ต๋ามดังพระพุทธเจ้า หากเตสนามา ธัมมังอนุกัมปิมังปะจัง อาราธนังกะโรมา ก็ขอยกมือ 10 นิ้ว กราบถวายความเคารพ ในเมตตาบารมี พระเดชพระคุณหลวงป้อท่านเจ้าคุณ พระราชวชิรสิทธิ ท่านเจ้าอาวาสวัดเจดีย์หลวงวรวิหาร พระมหาเถระครูบาอาจารย์ต้านเจ้า ภิกขุสงฆ์องค์สามเณร จุต๋นจุองค์ โดยความเคารพ ขอความผาสุกความเจริญในศีลและในธรรม จงได้บังเกิดมีกับญาติโยมศรัทธาสาธุชนพุทธบริษัททุกๆ ท่าน กาละสมัยกาลโอกาสต่อไปนี้ เกล้ากระผมอาตมาภาพ จักได้เตสน์เตสนาธรรม ปฐมสัมโพธิกถา หรือว่าปฐมสมโพธิ เพื่อเป๋นก๋านเฉลิมฉลองสมโภช พระพุทธรูปพระอัฏฐารส และพระอัครสาวก ซึ่งประดิษฐานในพระอุโบสถวิหารหลวงวัดเจดีย์หลวงตี้นี้ ตลอดจ๋นสมโภช สิ่งก่อสร้างถาวรวัตถุต่างๆ ของวัดเจดีย์หลวงในวันนี้ ซึ่งก็ได้มีพิธีก๋านต่างๆ ต๋ามลำดับมาตังตี้พิธีกรได้แจ้งได้แถลงหื้อสาธุชนตังหลายได้ฮับทราบมา คืนนี้ตลอดคืนจ๋นย่ำรุ่ง ย่ำเจ๊า แล้วก็ไปจ๋นเถิงภาคเมื่องายวันพูกเนาะ ก็จะมีก๋านสมโภชกั๋นไปเช่นนี้ตลอดต๋ามแบบเบ้าโบราณปื๊นบ้านล้านนาวัฒนธรรม ประเพณีอันดีงามของภาคเหนือเฮาตี้ได้ร่วมกั๋นรณรงค์จะฮักษาไว้ คืนนี้ต้องขอสุมาอภัยครูบาอาจ๋ารย์และญาติโยมเนาะ หากกล่าวอาตมาภาพเตสน์เตสนาไปเสียงอาจจะบ่ไพเราะ อาจจะมีเสียงกระแอมกระไอหยังออกไป ก็ต้องขอประทานอภัยสุมาอภัยกับครูบาอาจ๋ารย์และญาติโยมศรัทธาล่วงหน้าไว้ก่อน ช่วงนี้อากาศมันจะเปลี่ยนแปลง ธาตุขันธ์ต่างๆ ก็เปลี่ยนไปต๋ามวัยกาล ตลอดจ๋นตางธรรมชาติก็บ่ค่อยเอื้อ หนาวๆ ฮ้อนๆ ก็เดี๋ยวก็ฝนตก ก็เดี๋ยวก็แดดออก ป๋ายปอหมอกควันเข้ามาเพิ่มแหม ก็เลยทำหื้อสุขภาพอาจจะย่ำแย่ไป เปื้อบ่หื้อเป๋นก๋านเสียเวลา ก็นิมนต์และเจิญจวนทุกท่านได้สงบก๋ายวาจ๋าใจ๋ ตั้งอกตั้งใจ๋สดับฮับฟัง พระธรรมเตสนาแบบปื๊นเมืองเหนือ ปัทมสัมโพธิกถา ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะหัง อันว่าข้า นะมามิ ก็ขาบไหว้ พุทธคุณัง ธัมมคุณัง สังฆคุณัง ต๋นมีคุณอันมากนักแลนา กิระดังเฮาได้ฮู้มานี้ สัตถา อันว่าพระพุทธเจ้า ต๋นเป๋นปิ่นเกล้าติโลกา ได้ตรัสผญาสัพพัญญูตัญญาณ โผดสงสารโลกไต หื้อเขาได้เจยบาน สู่เนรปานเวียงแก้ว เป๋นตี้แล้วเกษมใจ๋ เมินนานไก๋แต่ก่อน นับบ่ผ่อนหลายวัสสา ได้เกิดมาเป๋นพญาเวสสันตระ ก็ยังได้หื้อมหาตานอันมากนัก แล้วก็หนีออกไปบวชเป๋นฤๅษี อยู่ป่าไม้หิมพานต์ ได้สละตานลูกเต้าและนางหน่อเนาเตวี ตี้นั้นแผ่นดินก็มาสนั่นหวั่นไหวไปมา ควันหนังหัวปองสยองเส้นขนลุกก็มีวันนั้นแล กั๋นว่าเจ้าจุติต๋ายจากเมืองคน ก็ได้เอาต๋นเมือเกิดจั๊นฟ้าเลิศตุสิตา ก็มีวันนั้นแลนา ตี้นั้นเตวบุตรเตวดาอินตาพรหมตังหลาย อันตั้งอยู่หมื่นโลกจักรวาล ก็มาประสุมจุมนุมกั๋น อันมีต๊าวมหาพรหมเป๋นนาเก๊า เป๋นประธาน ก็ปากั๋นเข้าสู่เสตุวิมาน ปราสาทแห่งมหาปุริสะเจ้า แล้วปากั๋นไหว้นบคบยำ ก็กล่าวกำอาราธนา ว่าดังนี้ สัมปติสังวิธา ปารมีโย อเสสโต ทนา ทาเนนะ อัตตโน สัมโพธิปาปุณณิสติ มหาสัปปุริสะเจ้าต๋นมีเปียรมากนัก ส่วนตานบารมีธรรม 30 ตั๊ดก็ได้บำเพ็งแล้ว อันนึ่งเจ้ากูใคร่หื้อได้เป๋นตี้จั้งตี้เปิ้งแก่โลกตังสาม ผู้ข้าก็ตังหลายขออาราธนาลงเมือเกิดโลกใต้สงสาร ได้ปกป่าวขานบอกเล่าหื้อสัตว์โลกหนุ่มเฒ่า หื้อได้ตื่นได้มาดูดกิ๋นน้ำใจ๋ ใค่หื้อจื้นหื้อบ่ฮู้แก่เฒ่าจรา คือว่ามหาอมตะเนรปาน ขอเจ้ากูลงเมือเกิดเมืองคนนั้นเต๊อะ ตี้นั้นมหาสัปปุริสะเจ้า ก็พิจารณาเล่าเล็งญาณยังอาก๋านต่างๆ นานา ตี้อันจักลงมาเกิดว่าจักผาเสริฐเปียงใด มีต้นว่าสัมปัตติสมฤทธีเป๋นดี มีเข้าของเงินคำ คนตังหลายบ่ฮู้ผิดฮู้เถียงกั๋น ผิดจากเวรกรรมตังห้า อันนึ่งจุมปูทวีปก็มีฝนหลั่งถังตกลงมา จุ่มเย็น บ้านเมืองจ๋ำเริญไปโดยข้าวน้ำโภชนะอาหาร บ้านเมืองน้อยใหญ่ก็หากเต๋มไปโดยคนและแม่ไก่ล่าเติงกั๋นแลนา อันนึ่งก็เล็งดูยังขกุลป้อและแม่อันจักลงมาเกิดนั้น ว่าจักบัวละมวลดี ประกอบไปโดยสัมมาทิฏฐิประก๋านนึ่ง อายุคนตังหลาย หากว่ายืนยาวตัง 100 ปี๋เถิง 100,000 ปี๋ ดังอั้นพระพุทธเจ้าก็บ่มาเกิดแล ก็โดยเหตุดันใดจา ผู้มีผญาเปิงฮู้ดังนี้เต๊อะ ในเมื่อคนมีอายุยืนยาวมากนักดังอั้น ปาปกรรมแห่งคนตังหลาย มีแน่นหนาแม่นนาว่าฮู้สัจธรรมตังสี่แจ้งนา เขาก็บ่สลดสังเวชใจ๋ เต้ามัวเมาอยู่ในกามกิเลสตัณหา เหตุว่าชราพยาธิมรณาบ่ปรากฏแก่คนตังหลายเตื้อ เปื้ออั้นแล แม้นว่าพระพุทธเจ้าจักสำแดงยังอริยสัจธรรมตังสี่ดังอั้น เขาก็บ่เข้าใจ๋ ยังสงสัยว่าอันใดเป๋นอนิจจัง อันใดเป๋นตุ๊กขัง เป๋นอนัตตานิจจา เหตุว่าอายุเขายืนยาว บ่ฮู้แก่ฮู้แก่เฒ่าชรา ตุ๊กขังก็บ่ปรากฏแก่เขาสักเตื้อ เปื้ออั้นแล เหตุดังอั้นพระพุทธเจ้าจักลงมาเกิด จึงเล็งดูยังอาก๋านต่างๆ ได้เล็งดูยังแม่แห่งตน ว่ากั๋นลงมาเอาปฏิสนธิก๋ำเนิดได้ 10 เดือนบัวละมวลแล้ว กั๋นว่าผ่าสูติออกมาได้ 7 วัน ผู้เป๋นแม่แห่งตนก็จักว่าต๋ายไปดังอั้นหั้นแล พระพุทธเจ้าก็ได้ฮู้อาก๋านแม่ตน ดังนี้ก็ได้ฮู้เถิงสภาวะแห่งคนตังหลายดังนี้ เหตุดังอั้นจึงจักลงมาเกิดเป๋นพระสัมมาสัมพุทธเจ้าแล กั๋นว่าพิจารณาได้ฮู้ยังอาก๋านต่างๆ ดังนี้แล้ว จึงฮับกำปฏิญญาณแห่งเตปะไท้ตังหลายก็มีหั้นแลนา ตี้นั้นเตปะไท้ตังหลายฮู้ว่าเจ้าฮับกำอาราธนา แล้วก็ปากั๋นอำลาคืนสู่ยังตี้อยู่ใผมันก็มีหั้นแลนา ตี้นั้นมหาสัตว์เจ้า ก็จุติจากจั๊นฟ้าลงมาสู่โลกดาเมืองคน เอาปฏิสนธิก๋ำเนิดในต๊องแห่งนางผู้ผาเสริฐสลีมหามายา อัคคเตวีแห่งพญาสลีสุทโธทนะมหาราชก็มีวันนั้นแล สาเตวีอันว่านางสลี มหาบายาน้อยนาฏได้ฝันประหลาดยามค่อนรุ่ง นางได้ขุงฝันหันว่ายังมีจ๊างเผือกแก้ว นางก็ได้ทรงคัพภะแล้วได้ 10 เดือน ก็ได้ผาสูติบุตราในพนาป่าใหญ่ลุมพินี ในวันวิสาขมาส หากว่าเป๋นวันปุ๊ด เป๋งว่าอันยามนั้น มหาสัตว์เจ้า เกิดมาก็มีเตวบุตร เตวดา อินตา พรหม ยมราชตังหลาย ก็มาไหว้สาคบยำปู๋จา เฝ้าฮักษาอยู่บ่ขาดตี้นั้น พญาสลีสุโธทนะผู้เป๋นป้อ ก็หื้อหมอโหราจารย์ ใส่จื้อขานมหาสัตว์เจ้าว่า สิทธัตถกุมาร ว่าอั้นก็มีวันนั้นแล ลำดับนั้นไปไปหน้า นับอันกว่า 7 วัน นางสาลีมหามายา อันเป๋นมารดาหน่อเจ้า นางก็ได้เข้าสู่มรณา กั๋นว่าหน่อปุทธาตี้วัยอายุได้ 16 ปี๋ ก็ได้เสวยราชสัมปัตติเป๋นพญา และอุสราชาภิเษกกับนางยโสธรา ก็มีวันนั้นแลนา เอกติวสัง ยังมีในวันนึ่งไส้ พระตี้วัยสิทธัตถกุมาร เสด็จไปสู่สวนอุทยานดอกไม้ ก็ไปหันใส่เตวทูตตังสี่ อันอยู่ต๋ามตี้ตังเตียว คือว่าหันคนแก่ คนเจ็บ ต๋าย และนักบวช กั๋นว่ามาสู่ยังตี้อยู่แห่งตนแล้ว กั๋นว่ากลางคืนมา สู่รอดก็กึ๊ดใจ๋ตอดไปมา พิจารณาถ้วนถี่ ก็หันตี้ต๋ามธรรมว่าคนนา นำมาเกิดมีตุ๊กข์ไหม้เดือดเป๋นมาย เกิดแก่เจ็บต๋าย ปัดพรากบ่ป๊นจากสงสาร พระทรงญาณบุญใหญ่ก็ซ้ำมาหันใส่นางนาฏสนม อันนอนผารมหลับอยู่ บ่อาจฮู้คิงต๋น มีอาก๋านต่างๆ นานา ก็มีความสลดสังเวชใจ๋ พิจารณาไปถ้วนถี่ ก็หันเป๋นตี้กองตุ๊กข์ตังมวล ก็หันสมควรนักโสดตี้จักออกไปบวชบำเพ็งธรรม จึ่งไขกำโอกาสกับฉันนะอำมาตย์บ่จ๊า ว่าหื้อได้ฮ้างม้ากัณฐกะ แล้วก็ผาโลภจักไปบวชแลนา อัฏฐารติญา กั๋นกลางคืนนั้นมารอด นางน้อยนาฏยโสธรา ก็มาผาสูติบุตราหน่อเนา มหาสัปปุริสะเจ้าก็คะนิงใจ๋ว่า กั๋นกูเจ้าไปเข้าไปดู ลูกกูดีกาว่าบ่ดีดังอั้นขีญา กั๋นว่ากูไปหันยังลูกน้อย แด่นางยอดซอยยโสธรา ก็เหมือนเต้าเอาเจื้อกมาผูกคอ ดังเอาปอมาผูกศอก ดังเอาปลอกมาสุบตี๋น ขีญาอันจักไปบวชนั้นก็หากว่ายากนักหนา อุปมาดั่งมีราหูมากั้งมาบังบนพระจันทร์อันแจ้งไปทั่วโลกา และอุปมาสันใดดั่งอั้นแลนา กันว่ารัตติยาค่อนรุ่ง เจ้าก็มุ่งบ่จะขึ้นขี่ม้าตั๋วอาจ ชนะอำมาตย์ตวยไป ไปเถิงน้ำใสแม่กว้าง มีจื้ออ้างว่าอโนมา ก็ปลงพระโมลีถือผนวชบวชเมื่ออายุได้ 29 ปี๋ เป๋นฤๅษีอยู่ป่าอรัญญา ในวันอาสาฬหปุณณมีก็มีหั้นแลนา อันนึ่งมหาสัตว์เจ้าก็ได้ฝันอัศจรรย์หลายหลาก ฝันว่ามีหนอนมาก มีหัวดำหลายหนานำเป๋นหมู่มาไต่ตี๋นอยู่ยะยาบ ฝันว่ามีนกผะผ่าบินมาจากทิศาตังสี่ มาอยู่ตี้จิ่มไกล นบน้อมไหว้หลายลำหลาย แล้วก็กลับก๋ายเป๋นข่าวไป เจ้าก็คะนิงในกึ๊ดฮอดเถิงกำฝัน ว่ากูมาบวชนี้จักได้เป๋นพระแต๊ดีหลีแลนา เต นั้นมหาสัตว์เจ้าก็ได้บำเพ็งยังทุกรกิริยาได้ 6 วัสสา และยามนั้นนางสุจาดาได้นำเอาข้าวมธุปายาสมาถวายเป๋นตาน ในวันออก 15 ค่ำเดือนวิสาขา เจ้าก็ได้ฉันข้าวมธุปายาสแล้วก็ได้สัจจะอธิษฐาน ลอยตะไหลคำลงสู่น้ำเนรัญชรา ว่ากูนี้นา มาบำเพ็งออกบวชถือผนวชในปางนี้ กันว่าจักได้เป๋นพระพุทธเจ้าแต๊ดังอั้น อันว่าตะไหลคำใบนี้จุ่งเยียะไหลขึ้นไปต๋ามกระแสน้ำแด่เต๊อะ ว่าอั้นแล้วก็เอาตะไหลคำใบนั้นลอยลงไปในแม่น้ำเนรัญชรา อันว่าตะไหลคำนั้นหนา ก็ไหลทวนขึ้นน้ำไปไจ้ๆ อัฏฐะ ในกาละนั้นเล่ามหาสัตว์เจ้า ก็หากฮู้ได้แล้วว่าต๋นจักได้เป๋นพระพุทธเจ้าแต๊ดังอั้น เจ้าก็เสด็จไปสู่ยังตี้อยู่เก๊าไม้สะหลีมหาโพธิ อันมีกิ่งก้านสาขางามมากนัก เจ้าก็เข้าไปนั่งอยู่ตี้หั้นก็มีแล ตี้นั้นเตวบุตร เตวดา อินตา พรหม ยมราช ครุฑ นาค กุมภัณฑ์ กันตปะ ยักษ์ตังหลาย ก็นำเอาดอกไม้ คันธะ ของหอมมาปู๋จามหาสัตว์เจ้ามากนัก ตี้นั้นยังมีพราหมณ์ผู้นึ่งใส่ มีจื้อไว้ว่าโสตถิยพราหมณ์ ก็ได้นำเอาข่าเขียวแปดกำมือมาถวายเป๋นตาน พระทรงญาณก็ฮับเอาข่าเขียวแล้วก็เอามาปูนั่ง ก็ได้ก๋ายเกิดเป๋นแต้นแก้วสูงได้ 8 ศอกออกมา ฮับมหาสัตว์เจ้าก็มีหั้นแลนา แล้วมหาสัตว์เจ้าก็นั่งหงายหน้าไปหนวันออก เจ้าก็มาอภิจารณา เถิงปัจจเวกขณญาณอันเป๋นโบราณจารีตแห่งพระพุทธเจ้า อันจักมาตรัสรู้เป๋นพระสัมมาสัมพุทธเจ้ามาแต่ก่อนก็หามิหั้นแลนา ตัสมิง คะเน ในขณะนั้นไส้ ยังมีเสนามารบาปใบ้ผู้นึ่ง มันอยู่บนอากาศ กันมันหันมหาสัตว์เจ้าออกมาบวช มันก็ไม่โขดเคืองขี ก็ไขว่าตี้ว่า ดูราเจ้าสิทธัตถกุมาร ต้านอย่าได้ไปบวชเต๊อะ ก็ยังแถม 7 วันไปนา เจ้าก็จักได้เป๋นเจ้าฟ้าจักรวรรดิราชแล้วแลนา เมื่อนั้นมหาสัตว์เจ้าก็บ่ฮับเอากำมันนั้นสักอันเต้า ว่ายินดีซึ่งอันจักไปบวชเปอยู่สิ่งเดียวแลนา ส่วนพญามารผู้ใจ๋บาปนั้น มันก็ไปต๋ามไปตวยมหาสัตว์เจ้าอยู่หั้นใจ๋ๆ แลนา เมื่อมหาสัตว์เจ้ากระตำเปียรได้ 6 วัสสา เสนามารมันอยู่เฝ้าเมินนาน มันก็เบื่อหน่ายก้ายนักหนา มันก็หนีคืนสู่ยังตี้อยู่ของมันก็มีหั้นแลนา กันว่าพญามารหนีไปบ่นานเต้าใด มันก็มีใจ๋ล่ำเปิงเถิงมหาสัตว์เจ้าว่า สิทธัตถกุมารหนีไปบวช ว่าหื้อได้เป๋นพระพุทธเจ้า วันนั้นกูก็ไปต๋ามนานได้ 6 วัสสา นานนักปอเบื่อหน่าย ก็บ่ได้ตรัสสักเตื้อ และว่าบัดนี้ก็จักเป๋นสันใดจา กันมันคะเน่งใจ๋สันนี้แล้ว ก็จึงรีบมาหายังพระพุทธเจ้า มันก็ได้ฮู้และหันยังมหาสัตว์เจ้า ได้ตรัสรู้แล้ว แล้วนั่งอยู่เหนือแต้นแก้วปันลังก๋าน เสนามารก็กล่าวว่า ดูราสิทธัตถะ อันว่าแต้นแก้วอันนี้ก็หากว่าบ่ใจ้เป๋นของดีวิเศษแต่อันใด ต้านจุ่งหนีไปเร็วปันรีบเต๊อะ ต้านบ่ควรล่วงอำนาจแห่งต๋นกูได้แลนา อันว่าแต้นแก้วอันนี้ก็หากควรแก่พญาเจ้ากูต๋นเดียว ต้านอย่าว่ามานั่งอยู่เต๊อะนา ตี้นั้นมหาสัตว์เจ้าก็บ่ปากบ่จ๋า ก็เต้าว่านั่งอยู่ต๋ามปกติก็มีหั้นแลนา ตี้นั้นเสนามารผู้ใจ๋บาปใบ้ก็ยินโขดไม้โกธา มันก็สัญญาป่าวฮ้องสนั่นก้องดินดาน ว่าหื้อเสนาหารมวลหมู่เข้ามาสู่จุมนุมกั๋น อาวุธไผมันเครื่องฆ่าอย่าได้จ๊าเหิงนาน เสนามารอันโกธามีนักโสดหลายลาม หยาดยายต๋ามจ๊าจืด อันควรปึดสะเปิงกั๋วมากนักหนา พญามารนำหน้า เสนามารกว่าต๋ามหลัง เป๋นขบวนยาวได้ 12 โยจนะอันมา ขนาบข้างก็ได้ 12 โยจนะ มีขอบฟ้าจักรวาลเป๋นแดน ปายบนก็ได้ 900,000 ปาย ต่างก็หมายจักไปรบผาบเก๋ณฑ์ขนาบเอาแต้นแก้วปันลังก๋านแห่งพระทรงญาณตี้ไว้ก็มีหั้นแลนา ยามนั้นเตวบุตรเตวดาเจ้าตังหลาย ก็ได้ฮับความเดือดฮ้อนมากนัก ก็เต้าว่า รอมหาสัตว์เจ้าต๋นเดียว อันจักมาโผดได้ผาบมารตังหลายก็มีหั้นแลนา สัพเพ ยักขา กุมภัณฑ์ ภูตา มาเต ตะตา ในกาละนั้นเสนามารตังหลาย มวลหมู่ก็ปากั๋นเนรมิตหื้อมีฮูปอันผางฮ้าย ควรอันเปิงกั๋วมากนัก มีมือถือหอกดาบ หน้าไม้ปืนไฟ และกงธนู และปากั๋นโห่ฮ้องสนั่นก้องดินดาน จุมหมู่มารมากเต้าก็มาแวดล้อมมหาสัตว์เจ้า เปื้อจักกระตำฮ้ายมีประก๋านต่างๆ นานา อันว่าศัสตราอาวุธตังหลายก็บ่อาจมาก้ำก๋ายถูกต้องมหาสัตว์เจ้าได้แลนา มาราธิปติตี้นั้น พญามารต๋นหยาบจ๊าก็ขึ้นขี่จ๊างกล้าตั๋วใหญ่ อันมีจื้อไว้ว่าติรันตุเมขลา อันสูงได้ 640 โยจนะนั้น มันก็ยืนอยู่เหนือคอจ๊างตั๋วพญามาร สูงได้ 3,000 วาแล้ว เนรมิตหื้อมีมือได้ 1,000 มือ ถืออาวุธเครื่องฆ่าพร้อมจุอันอัน แล้วก็เข้ามาสู่ตี้อยู่มหาสัตว์เจ้า เปื้อว่าหมายจักกระตำฮ้าย ก็มีวันนั้นแลนา ตังโป ปัณฑมาลา นา ยะสะมันตะโต อุปริ อาละหะ อาหะตัง มาระวุเค อันว่าเครื่องอาวุธตังหลาย แห่งพญามารหลาย หากปุ้งซัดเข้ามานั้น หมายจักหื้อถูกพระพุทธเจ้าดังอั้น ก็ซ้ำว่ากลับกลายเป๋นดอกไม้มาปู๋จาพระพุทธเจ้าเสียเสี้ยงแล ส่วนอันว่าพญามารกับตังปริวารตังหลาย อันหยาดยายล้อมอยู่ ได้เล็งหันพระพุทธเจ้านั่งอยู่กลางดอกบัว และมีกงจักรแวดล้อมอุปมา เป๋นดังราชสีห์ตั๋วอาจ อันนาบ่ได้เข่งขาบเสนามาร สักอันเปื้ออันแลนา ตี้นั้นพระพุทธเจ้าก็คะนิงใจ๋ว่าดังนี้ ผิว่ากูแม้บวชแล้วได้เป๋นพระพุทธเจ้าสันนี้ ก็โดยปารมี แต่ก่อนปางหลังกูก็บ่ขาดเสียยังปารมี 30 ตั๊ด และปางเมื่อก่อนก็ได้เป๋นพญาเวสสันตระ ก็ได้หื้อมหาตานอันใหญ่ คือว่าได้หื้อลูกและเมียเป๋นตาน ก็ได้ปอปกเป่าเตื๋อนเตวบุตร เตวดา อินตา พรหมมา อนุโมทนาหยาดน้ำหมายตานวันนั้นแต๊ดีหลี บัดนี้จุ่งมาเป๋นสักขีพยานหื้อแก่เฮาเต๊อะ ว่าอั้นแต้นแก้วอันนี้ก็บ่ได้มาผ่าแป้ผจญ ยังปุคคละผู้ใดผู้นึ่งก็บ่มี และแต้นแก้วอันนี้ หากเกิดมาโดยบุญสมภารแห่งเฮาแต๊แลนา ในเมื่อพระพุทธเจ้าล่ำเปิงดูอยู่สันนั้น ส่วนอันว่าแผ่นดินก็ปรากฏเป๋นดุจจะดังว่ามีวิญญาณ บ่ปอดนานเนินจา ก็มีนางหนุ่มเนาผู้นึ่งมีรูปอันงามมากนัก ก็หางว่าบุบุ่นออกแผ่นดินมา แล้วนางผู้นั้นก็มากล่าวจ๋าว่าดังนี้ ดูกราเจ้าต๋นมีบุญสมภารมากนัก อันว่าน้ำหยาดหมายตาน อันตี้เจ้าได้หื้อตานวัตถุอันใดก็ดี ย่อมจักตกมาถูกหัวข้าเมื่อถูก ย่อมจักตกมาถูกหัวข้าตุ๊กเมื่อแต๊ดีหลี ผิและว่าเจ้าใค่ฮู้ดังอั้น ข้าก็จักสำแดงหื้อฮู้และหันจะแล ว่าอั้นแล้ว แม่นางธรณีเจ้าก็มาสะบัดบิดยังมวยผมแห่งต๋นดังอั้น ตะตา ในกาละนั้นอัศจรรย์ก็เกิดมีมากนัก คือว่าตี้ป๋ายผมแม่นางนั้นก็มีน้ำไหลออกมามากนัก เป๋นดังน้ำคงคา กว้างใหญ่ มีหินก้อนใจ๋สามัญเต้าปูดอยก็กลิ้งมาต๋ามน้ำ ขจัดปัดหมู่มารตังหลาย หื้อได้ต้าวล้มก้มหงายต๋ายไปเสี้ยงแล ส่วนว่าจ๊างพญามารตั๋วนั้นก็ต๋ายงาสับดินอยู่หั้นแลนา ตี้นั้นพญามารผู้ใจ๋บาปก็สั่นทะทาบกลัวต๋าย รีบผันผายมาไก๋ แล้วก็มานบขาบไหว้น้อมพระพุทธเจ้า มันก็กล่าวว่า นะโมเต ปุริสสายะ นะโม ปุริสุทธะยัง เตวะกัสสะมิง นะติเต ปุตติ ปุคคะเล ตุวะสันธา ตุวัง มาลาภิภุมมานิ ตุวัง อนุสะเย สะโย ติณติเลสิตะเจนติ โพธิสัตโต ปัสสายะติ ดังนี้ ข้าแด่เจ้ากูต๋นมีบุญสมภารอันมากนัก เจ้าก็ได้ตรัสรู้เป๋นครูแก่โลกสงสาร ป๊นกิเลสมารอันหยาบจ๊าตังหลายตังมวล มีต้นว่ากิเลสมาร ขันธมาร สังขารมาร เตวบุตรมาร เตวดามาร มัจจุราชมาร มัจจุราชมาร สัพพะมารตังมวล เจ้าก็ผาบไปแล้วดีหลีแลนา และเจ้าก็ได้ข้ามล่วงป๊นแม่น้ำอันใหญ่ มีต้นว่ากามโลก โอคะ ทิฏฐิ โอคะ อวิชชา โอคะ ตังหลายเสี้ยงจุอั้นแลนา แล้วพญามารตังหลาย พร้อมตังปริวารเสนามารอำมาตย์ก็ปากั๋นไหว้นบคบยำ พระองค์คำเป๋นเจ้าแล้วก็จะอำลาคืนสู่ยังตี้อยู่ใผมันก็มีวันหั้นแลนา ตัสมิง คะเน ในขณะนั้นเล่า กันว่าพญามารบาปเศร้าหนีไปแล้วดังอั้น รังสิโย อันว่ารัศมีแห่งพระพุทธเจ้าก็รุ่งเรืองงามมากนัก เป๋นดังกงจักรแก้วมีวรรณะแดงงาม ไปทั่วโลกกะไตเมืองคน รอดไปเมืองบนจั๊นฟ้า รอดขอบฟ้าจักรวาล ไขว้จุตี้ก็มีหั้นแลนา ตี้นั้นเตวบุตรเตวดาอินตาพรหมตังหลาย ก็ป่าวปกเตือนกั๋นมวลหมู่ หื้อเข้ามาสู่ศรัทธา เอาของปู๋จา มีต้นว่าจ้อตุง ดอกไม้ของหอม น้ำมันติ๊บ น้อมนำมา สักการะปู๋จามหาสัตว์เจ้าแล้ว ก็กล่าวพร้อมกั๋นว่า ไจยะมังคะละจโย มังรังหังโหติ ปุทเธ กายัง สวัสติจโย บานี้ มหาสัปปุริสะเจ้า ก็ได้ผาบแป๊แล้วยังหมู่มาร สัพพะมารมวลหมู่ก็ป้ายก๊านแก่พระพุทธเจ้าแล้วแลนา ตี้นั้นต๊าวมหาพรหมก็เอาถือเอาฉัตรมากั้งบังพระพุทธเจ้า อินตาเตวดาตังหลาย ก็ปากั๋นมาเป่าหอยสังข์และดีดปิ่นปู๋จากุณพระพุทธเจ้าก็มีหั้นแลนา บ่เต้าแต่นั้น ต๊าวจตุโลกปาละตังสี่ก็เอายังดาบสะหลีกัญไชย เฝ้าอยู่ติสะตังสี่ แล้วเตวดาตังหลายอันอยู่หมื่นโลกจักรวาลโลกธาตุตังมวล ก็ปากั๋นมาจุมนุมกั๋นเล่นมโหรสพตุริยะนนทีต่างๆ นานา ตั้งแต่ปื๊นดินตราบเถิงพรหมโลกปู๊นอยู่บ่ขาดสายก็มีวันนั้นแลนา ในเมื่อพระพุทธเจ้าผาบแป๊แล้วยังหมู่มาร พระทรงญาณก็ระนึกขวาดฮู้ ยังบุพเพนิวาสานุสสติญาณะ คือว่าจักได้ยังผญาฮู้ยังจาติอันได้เกิดมานั้น ถัดนั้นไปในปัจฉิมยาม ก็ได้ฮู้แล้วตั้งแต่แรกเกิดตราบต่อเต้าเถิงแต้นแก้วและตรัสผญาอันเป๋นตี้สุดตี้ซอยและได้ปงลงผญาในก๋านปัจจยาก๋านตังหลายได้ 16 เป๋นอาจิณ แห่งพระพุทธเจ้า แต่เจ้าตังหลายแลนา ได้ระนึกอนุโลมมีต้นว่า อวิชชา ชรามรณะ แล้วก็ได้ล่ำเปิงหันยังปฏิจจสมุปปาทะ แล้วก็เข้าไปสู่สัมมาปัตติสุขมากกว่า 100 โกฏิ แล้วก็นั่งอยู่มั่นคงดี แล้วก็ลุกจากตี้นั่งไปยืนอยู่ตี้นึ่ง แล้วเจ้าก็เล็งดูยังแต้นแก้วโดยต๋าอันบ่พับเสี้ยง 7 วันก็มีแล ในฐานะตี้นั้นจึ่งได้จื้อว่าอนิมิตตเจดีย์ ก็หากเป๋นตี้พระพุทธเจ้าสัตหะถ้วนสองก็มีแล ในเมื่อพระพุทธเจ้าออกจากตี้นั้นแล้ว ก็มาเนรมิตจงกรมแก้วก๋ายจักรวาลเตียวไปได้ 7 วันนา จึงได้จื้อว่าสัตตาหะถ้วนสามจะแล กันพระพุทธเจ้าได้ตรัสออกจากจงกรมแก้วแล้วมาอยู่เฮือนอันเตวดา หากเนรมิตขึ้นแล้วก็มาพิจารณายังธรรมปิฎกะตังสาม และจึงได้จื้อว่าสัตตาหะถ้วนสี่ก็มีแล ตี้นั้นพระพุทธเจ้าก็ได้พรากออกจากเรือนแก้วไปสู่ ก็ไปสู่ยังมุจลินทสระ ก็บังเกิดเป๋นฝนและลมมากนัก ตี้นั้นพญานาคก็มาเลิกบังปาน ปกงำบังพระพุทธเจ้าตลาดเสี้ยง 7 วันแล้ว จึงได้จื้อว่าสัตตาหะถ้วนห้าก็มีแลนา ถัดนั้นไปแถมเล่า พระพุทธเจ้าก็เสด็จไปสู่ยังตี้อยู่แตบเก๊าไม้อัชฌปาลนิโครธ จึงได้จื้อว่าสัตตาหะถ้วนหกก็มีแล ถัดแต่นั้นไปแถมพระพุทธเจ้าก็เสด็จไปสู่อยู่ใต้ต้นไม้ราชายตนะ คือว่าไม้ม่วงมันตลาดได้ 7 วันก็จึงได้จื้อว่าสัตตาหะถ้วนเจ็ดก็มีแลนา ในเมื่อพระพุทธเจ้าได้ตรัสปยาสัพพัญญูแล้ว ก็ได้มายืนอยู่เสี้ยงสัตตาหะได้ 7 วันนี้ ก็ยังว่าบ่ได้ฉันข้าว ก็เต้าว่าอยู่เสวยวิมุตติสุขสิ่งเดียวจะแลนา กันว่ามาลอดยังสัตตาหะถ้วนเจ็ด ถ้วนแปดแล้ว ก็มีพญาอินทาธิราชก็ได้เอาน้ำส้วยนาและไม้สีฟันมาถวายเป๋นตาน ถัดนั้นไปแถมเล่าก็มี ท้าวจตุโลกบาลตังสี่ นำเอาบาตรแก้วสี่ลูกมาถวายเป๋นตาน พระก็อธิษฐานหื้อบาตรสี่ลูกนั้นหื้อได้เป๋นบาตรลูกเดียวแลนา ถัดนั้นไปแถมเล่าก็มีป้อก๊าสองคนก็ได้เอาข้าวสัตตุก้อนข้าวสัตตุย่อยมายื่นยอถวายเป๋นตาน ตี้นั้นพญาอินตาเจ้าก็ซ้ำเอาหมากสมอติ๊บมาถวายเป๋นตาน เปื้อจักหื้อได้ฉันก่อนข้าวก็มีแลนา ตี้นั้นพระพุทธเจ้าจึงได้ฉันข้าวอันป้อก๊าตังสองนำมาถวายเป๋นตานก็มีวันนั้นแลนา โส ภะคะวา อันว่าพระพุทธเจ้าก็ได้ตรัสรู้ด้วยญาณว่าป้อก๊าตังสองผู้นี้ก็หากว่าได้ตั้งอยู่ในสรณคมน์ดีแล้ว พระก็จึงได้เอามือลูบผมหัวก็ได้เกศามา จ๋ำนวนแปดเส้น จึงเอายื่นหื้อป้อก๊าตังสองก็มีหั้นแลนา ส่วนว่าป้อก๊าตังสองกันว่าได้เกศาพระพุทธเจ้าแล้วก็ไหว้นบคบยำ แล้วก็จะอำลาคืนสู่ตี้อยู่แห่งตนก็มีวันนั้นแลนา สัตถา อันว่าพระพุทธเจ้า กันว่าได้ตรัสผญาสัพพัญญูตัญญาแล้ว พระ กันว่าอยู่ก็ครบถ้วนสัตตาหะเจ็ด 10 วัน แล้วก็มาร่ำเปิงดู ธรรมจารีตแห่งพระพุทธเจ้าจุ๊ต๋นจุ๊องค์มาแต่ก่อน ก็ได้ฮู้ด้วยญาณแห่งต๋น ว่าก็ควรไปเตสนายังธรรมจักกัปปวัตตนสูตร หื้อแก่อุตรา รสีและอาถา รสีเต๊อะว่าอั้น แล้วพระก็ได้ฮู้ว่าปายลุนเจ้ารสีตังสอง ได้จุติต๋ายไปก่อนแล้ว ดังอั้นพระก็คะนิงใจ๋ว่าควรไปเตสนาธรรม หื้อแก่ปัญจวัคคีย์ตังห้าต๋นนั้นเต๊อะ อันมีอัญญาโกณฑัญญะ ภัททิยะ วัปปะ มหานามะ อัสสชินั้นแล กันว่าพระคะนิงใจ๋สันนี้แล้ว พระก็เสด็จไปสู่ประเทศเจเขต พระตังหลายฝูงนั้นก็มีแลนา ตี้นั้นเจ้าภิกขุตังหลายฝูงนั้น กันว่าหันพระพุทธเจ้าเสด็จมาแต่ไก๋ ก็ปากั๋นจ๋าไขโอ้กล่าวอู้กับหมู่เดียวกั๋นว่า อาวุโส ดูกราเจ้าเฮาตังหลายเหย หนุ่มเฒ่า อันว่าพระสมณโคดมเจ้ากระตำเปียรว่าจักหื้อได้เถิงสัพพัญญูเจ้าว่าอั้นนา บัดนี้ก็ลอยว่าบ่ได้เถิงยังมรรคผละอันใดอันนึ่งสักอันก็ย่อมบ่มีจะแลนา เหตุดังอั้นเฮาตังหลายก็อย่าว่าไปต้อนไปฮับเต๊อะ เฮาตังหลายก็จักได้ฮู้เมื่อปายลุน บ่อย่าจะแลนา โส ภะคะวา อันว่าพระพุทธเจ้า ญัตตวา ก็หากได้ฮู้แล้วจุเยื่องกำจ๋าอันพระตังหลายหากกล่าวขีญาแก่กั๋นและกั๋นนั้นดังอั้น กันว่าพระเตียวมารอดในตี้นั้น กันว่าภิกขุเจ้าตังหลาย ฝูงนั้นก็ปากั๋นไปไหว้นบคบยำ แล้วก็จะกำถามถ้อยว่า ดูรา พระเป๋นเจ้าอาวุโส ดูราเจ้าต๋นมีอายุภัตตัง อันมักว่าสภาวะอันหาตุ๊กข์และพยาธิบ่ได้ยังมีแก่เจ้าจะลือ ประก๋านนึ่ง วิริยัง อันว่าความเปียร อันว่าเจ้าได้ป้ำเปียงมานั้น ยังบัวละมวลและสันใด อันจะ สัตถา อันว่าสัพพัญญูพระพุทธเจ้าก็กล่าวว่า ดูราต้านเจ้าตังหลาย อย่าได้มากล่าวซึ่งเฮาเต๊อะ บัดนี้เฮาตถาคตะก็หากว่าได้ตรัสผญาสัพพัญญู เป๋นพระพุทธเจ้าแล้ว ได้เถิงตี้ผาเสริฐขีญาอันบังเกิดปฏิสนธิ อันนี้ก็ย้อนว่าเฮาได้ปำเป็งมานาน มีประมาณว่า 4 อสงไขยปายแสนมหากัปตลับมาเถิง จาตินี้ก็เป๋นปัจฉิมภวิกะปางสุดซ้อยแก่เฮาตถาคตะก็มีแลนา ตี้นั้นพระพุทธเจ้าก็นำเอาภิกขุสังฆะตังหลายฝูงนั้นไปสู่ป่าอิสิปตนมิคทายวันนา อันมีในเขตเมืองปาราณสี พระบุญมีเป๋นเจ้าก็สอนพระสังฆาหนุ่มเฒ่าตังหลาย หื้อหนีไก๋จากบาปเวรกรรม หื้อได้ไปสู่พระนิพพานอันเป๋นอมตะรัมมณียา ยิ่งนักดับเสียยังตุ๊กข์โต้ษตังมวล ได้จื้อว่านิโรธสัจจะเปื้ออั้นแลนา ประกอบไปโดยมรรคผละตังสี่ สัจธรรมสี่ พระตถาคตะก็ได้ตรัสรู้เป๋นสัพพัญญู อนุตตโร สุธัมเมสุ อันบ่ได้เฮียนมาก่อนก็มีว่านั้นแลนา ตี้นั้นพระสัพพัญญูพุทธเจ้าก็ได้เตสนา ธรรมจักกัปปวัตตนสูตร ลำดับปริวัตตะ มีอาก๋าน 32 เหมือนรัตนสูตรเป๋นเสมือนดังรถล้อเกวียน และจึงได้จื้อว่าธรรมจักกัปปวัตตนสูตรเปื้ออั้นแล ปวัตติเตจะ ปะนะ ภะคะวะตา ธัมมจักเก ภุมมะเตวะ มะนุสสาเวสุง ภะคะวา อันว่าพระพุทธเจ้าปวัตติเตสนาหื้อเป๋นไปแล้ว ยังธรรมจักกัปปวัตตนสูตรดังนี้นา ตี้นั้นเตวบุตรเตวดา อินตาพรหมยมราช ครุฑนาคน้ำประไมยไอศวรรย์ พร้อมตังเจ้าภิกขุตังหลาย หมายมีอัญญาโกณฑัญญะเป๋นประธาน ก็มีใจ๋บานจมจื้น ปีติตื่นเหลือหลาย ก็ปากั๋นหมายขาบไหว้อัญจุลี สาธุก๋านมีดังก้อง ก็เกิดมียามนั้นแล บ่เต้าแต่นั้นนา แผ่นดินอันหนาสังขยาได้ 240,000 โยจนะ ก็อันกัณนา ก็มาฮ้องก้องสนั่นหวั่นไหวไปมา แม้นว่าเขาสิโนรุราช และมหาสมุทรสาคร ก็ความเขือกเยียะเยือกตี๋ฟอง สะตี๋ฟองนองมากนัก อันว่าโลกธาตุตังมวล ก็สนั่นไปรอดตุ๊กไป มีรัศมีแจ้งส่องรุ่งเรืองไปทั่วโลกา เสียงไขว้ก็มียามนั้นแลนา แม่นอินตาเตวดาเจ้าตังหลาย กันว่าได้ฟังธรรมเตสนาแห่งพระพุทธเจ้าแล้ว ก็ปากั๋นได้เถิงธรรมวิเศษ มีประเภทว่าโสดา สกิทาคา อนาคา ต๋ามบุญสมภารแห่งต๋น อันได้หอมยับมาแต่ก่อน มีประมาณว่าได้ 18 โกฏิก็มีหั้นแลนา ตี้นั้นอัญญาโกณฑัญญเถระเจ้า กันว่าได้ฟังธรรมจักกัปปวัตตนสูตรแล้ว ในวันเดือนอาสาฬหะเป็ง ได้หันธรรมวิเศษ ก็ได้บรรลุเป๋นอรหันตาก่อนหมู่ก็มีหั้นแลนา ถัดนั้นต่อมารอดเดือนแฮม 1 ค่ำ อันว่าเจ้าภัททิยเถระ วัปปเถระก็ได้บรรลุเป๋นพระอรหันตา ถัดนั้นมา แถมเล่ามีมหานามะและพระอัสสชิเถระก็ได้หันธรรมวิเศษก็ได้เถิงอรหันตา และก็จึงได้จื้อว่าปัญจวัคคีย์ตังห้าเป๋นภิกขุเจ้า ก็หากได้ปรากฏก่อนหมู่ก็มีหั้นแลนา กันว่าพระพุทธเจ้าได้เตสนาธรรมจักกัปปวัตตนสูตรแล้ว ก็หากอยู่จ๋ำวัสสาตี้ในป่าอิสิปตนมิคทายวัน ตลาบเสี้ยงฤดูฝน 4 เดือนแล้ว ก็จาริกไปสั่งสอน ประกาศธรรมหื้อแก่จาวโลกโลกาได้ฮู้ทั่วกั๋นก็มีโดยประก๋านดังกล่าวมานี้แลนา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ได้ฟังธรรมเตสนานี้เล่า แห่งพระสัมมาสัมพุทธเจ้า แล้วกัณฑ์นี้อันมีจื้อว่าปัทมสัมโพธิกถา อันพระพุทธเจ้าโคตมะหากได้บำเพ็งมา เป๋นตี้สุดตี้ซอย และตราบได้ผญาเป๋นพระสัตถาสัพพัญญูตญาณ ต๋นผาเสริฐกว่าโลกตังสาม ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุปัทมสัมโพธิกถา นิฏฐิตา ก็บังคมสมเร็จเสด็จ สาธุ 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 พระธรรมเตสนา ดวงจื้อว่า ปัทมสัมโพธิกถา แสดงพระธรรมเตสนาโดยหลวงป้อท่านพระครูวิสิทธิ์ ศิราภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ เตสน์เตสนาธรรมเป๋นตี้บัวระมวล เป๋นตี้ระเมาเอาใจ๋ หลวงป้อได้เตสน์เตสนาธรรม ได้ฟังแล้วก็เป๋นตี้เข้าอกเข้าใจ๋ ในค่ำคืนนี้ได้รับเมตต๋าจากพระเดชพระคุณพระธรรมวชิรจินดาภรณ์ อธิการบดีมหาวิทยาลัยมหามกุฏราชวิทยาลัย รองเจ้าคณะภาค 6 7 ธรรมยุต วัดราชบพิตร ได้เมตต๋าเป๋นประธาน พร้อมกับพระเดชพระคุณพระราชวชิรสิทธิ และท่านสาธุชนท่านผู้มีบุญทุกท่าน และในโอกาสนี้ศรัทธาป้อแม่ปี้น้องทุกท่าน จะได้น้อมปู๋จาพระธรรมเตสนาในโอกาสนี้นะครับ ในโอกาสนี้หลวงพระเดชพระคุณหลวงพ่อได้เมตต๋าเจิญญาติโยมได้น้อมประเคนกั๋นพระธรรมเตสนานะครับ หื้อปี้แต้มได้ถวายปู๋จาพระธรรมเตสนา เสมือนว่าเฮาต้านตังหลายได้ประเคนปู๋จาพระธรรมเตสนาตวยกั๋นนะครับ เรียนเจิญน้อมประนมมือนะครับเนอะ ได้ร่วมบุญร่วมกุศลปู๋จาพระธรรมเตสนานะครับ สาธุ ครับ เราจะได้ตั้งอกตั้งใจ๋ฮับปอนสืบไป ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา วิรุฬหะ พุทธัสสาสะเน อโรคา สุขิตา โหทะ สหะ สัพเพหิ ญาติภิ ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ ครับ ในนามพระเดชพระคุณพระราชวชิรสิทธิ เจ้าอาวาสวัดเจดีย์หลวง ขอกราบขอบพระคุณในเมตต๋าหลวงป้อท่านพระครูวิสิทธิ์ ศิราภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ องค์เมตต๋าเตสน์เตสนาธรรม ได้เป๋นตี้ปริปุณณัง ตี้โปรดเมตต๋าสละเวลา เถิงจะเป๋นระยะเวลาดึก แล้วก็พ่อก็เมตต๋าได้เตสน์เตสนาธรรมนะครับ นะครับ ได้สักกำนะครับเนอะ ก้อยๆ นะครับหลวงพ่อ ดังนั้นศรัทธาเฮาเปลี่ยนอิริยาบถสักกำนะครับ สัก 5 นาที 10 นาทีเนอะ จะได้เข้าห้องน้ำห้องท่า ดื่มน้ำดื่มท่าหื้อเรียบร้อย ได้เดินสักกำนึ่ง เฮาก็จะได้สดับรับฟังพระธรรมเตสนา ในก๋านฟังพระธรรมเตสนาส่องตลอดสองผูก ได้รับเมตต๋าจากพระผู้ใหญ่ พระเดชพระคุณพระธรรมวชิระ จินดาภรณ์ ขณะตี้พระเดชพระคุณหลวงพ่อฟังพระธรรมเตสนา หลวงพ่อประนมมือตลอด โอ้ หลวงพ่อ ดังนั้นหลวงพ่อก็ โอ้ ตั้งใจ๋ฟังพระธรรมเตสนา วันนี้ในค่ำคืนนี้หลวงพ่อจะได้อยู่ ได้ฟังพระธรรมเตสนาตวยกั๋นนะครับ ถือเมตต๋าจากพระผู้ใหญ่ ศรัทธาป้อแม่ปี้น้องตังหลาย นับเป๋นระยะเวลา 612 ปี๋ 612 มาเถิงปัจจุบัน ตี้พระแม่เจ้าติโลกะเทวี จุฬาเทวี ซึ่งเป๋นพระราชมารดาของพระเจ้าสามฝั่งแกน ได้เททององค์พระพุทธปฏิมาประธาน พระเจ้าพระพุทธอัฏฐารส เป๋นเวลา 612 ปี๋ ตี้พระนางนั้นได้หล่อ กราบขอบพระคุณหลวงป้อท่านพระครูวิสิทธิ์ศิราภรณ์อย่างสูงนะครับ เมตต๋ามาเตสน์เตสนาธรรม หลวงพ่อเตสน์ยังม่วนนะ เสียงม่วนอยู่นะครับ ครับ สักเวลา 10 นาทีนะครับ ขอไหว้สาในเมตต๋าบารมีธรรมแห่งท่านพระครูบาบุญหลวง ท่านพระครูโสภณกิตติวัฒน์ ได้เมตต๋าแห่งวัดเกาะก๋าง ได้โปรดเมตต๋ามาเตสน์เตสนาธรรม ในกัณฑ์ต่อไป ศรัทธาเฮาก็จะได้สดับรับฟังพระธรรมเตสนา เพราะว่าในค่ำคืนนี้นี่ ครูบาอาจ๋ารย์ได้เมตต๋าคัดพระนักเตสน์ ซึ่งถือว่าเป๋นพระนักเตสน์ระดับแนวหน้า ก็มาโปรดเมตต๋า หากว่าบ่มีงานบุญใหญ่ก็จะหาโอกาสฟังได้ค่อนข้างยาก ในค่ำคืนนี้ก็เมตต๋าท่านพระครูบาบุญหลวงก็เมตต๋ามาเตสน์เตสนาธรรม องค์พระพุทธปฏิมาประธานในวิหาร นับตั้งแต่พระเจ้าแสนเมืองมา ซึ่งฮ้องโดยพระนามว่ารักขบุราคม ซึ่งแปลว่าพระเจ้าแสนเมืองมา ทรงนึกถึงพระราชบิดา คือพญากือนา ซึ่งสร้างวัดสวนดอกปุพพาราม ในปี๋พุทธศักราช 1934 พระเจ้าแสนเมืองมานั้นจึงได้ทรงสร้างยังเจดีย์เจติยธาตุเจ้า ถวาย อุทิศถวายหื้อแด่พระราชมารดา พระราชบิดา ก็คือพระเจ้ากือนา ได้สร้างจนกระทั่งว่าพระเจ้าแสนเมืองมานั้นทรงสวรรคตไปก่อน ต่อมาก็พระนางเจ้า พระนางติโลกะจุฑาเทวี ซึ่งเป๋นพระราชมารดาของพระเจ้าสามฝั่งแกน ก็ได้สานปณิธานทรงสร้างเจดีย์หลวง สร้างเจดีย์หลวงต่อจากพระเจ้าแสนเมืองมา ใจ๊ระยะเวลา 5 ปี๋ ก๋านก่อสร้างพระมหาเจติยธาตุเจ้าเจดีย์หลวงนั้น สามารถอยู่ตี้ไก๋แล้วสามารถหันพระมหาเจติยธาตุเจ้าได้ ในต่อมานั้น พระนางติโลกจุฑาเทวี พระพันปีหลวง สร้างพระมหาเจติยธาตุเจ้าเป๋นตี้สำเร็จแล้ว ได้ยกยอดฉัตรถวายเป๋นพุทธปู๋จา ในเดือน 10 ขึ้น 15 ค่ำ ปี๋พุทธศักราชได้ 1954 ต่อมานั้น พระนางได้ร่ำเปิงว่า เมื่อมีพระมหาเจติยธาตุเจ้าแล้ว ในปี๋ 1954 พระนางเจ้าก็ได้ถปนาสร้างยังมหาวิหารแห่งนี้ ถวายไว้เป๋นตี้สักการะปู๋จา หื้อคนได้มาฟังพระธรรมเตสนาตังหลาย ก็เกิดเป๋นวิหารหลวงแห่งวัดเจดีย์หลวง หรือว่าโชติการามในสมัยนั้น ต่อมานั้นในปี๋พุทธศักราชได้ 1955 พระนางก็มาได้ จริงๆ แล้วได้หล่อพระพุทธเจ้าปางยืนนั้น ประดิษฐานตี้วัดกาลกอด หรือว่าวัดพระเจ้าเม็งราย ซึ่งจะบ่ไก๋จากตี้นี่ เป๋นระยะ เป๋นสูงได้ประมาณ 8 ศอก ก็ได้ถปนาสร้างไว้ตี้นั้น พร้อมกับพระพุทธรูปปางสมาธิ หลังจากนั้นในปี๋ 1955 พระนางก็มาร่ำเปิงว่าจะได้ถปนาสร้างไว้เป๋นพุทธปู๋จา ก็ได้เททองหล่อองค์พระพุทธอัฏฐรส ซึ่งหมายถึงว่าพระ 18 ก็คือพุทธธรรม 18 ประก๋านของพระพุทธเจ้า หากว่าครูบาอาจ๋ารย์ได้วัดเอาว่า พระพุทธองค์ พระพุทธรูป พระอัฏฐรส พระองค์นี้สูงได้ประมาณ 8 เมตร 8 เมตร ยังบ่ ประมาณ 16 ศอก 16 ศอกป๋าย ก็ได้มาเททองหล่อ ในกาละบัดนั้น มีพระมหาเถระผู้ตี้เป๋นเจ้าอาวาสวัดเจดีย์หลวง ท่านมีนามว่าพระนาราจริยเถระ ในขณะก๋านตี้หล่อเบ้าพระเจ้าพระอัฏฐรสในสมัยนั้น ต้องใจ๊เบ้าหลอมเถิง 1,000 เบ้า ก็โฮงหล่อนั้นก็คือวัดปันเต้า หรือว่าวัดพันเตา เพราะใจ๊หล่อพระพุทธรูปนั้นใจ๊เตาหล่อเถิง 1,000 เตา ก็ตั้งโฮงหล่อไว้ตี้วัดพันเตาข้างๆ วัดเจดีย์หลวง ก็เอามาหล่อพระพุทธรูปองค์นี้ ในขณะนั้น ท่านเจ้าอาวาสได้ทรงอธิษฐาน เนื่องด้วยว่านับในพุทธบารมีแห่งองค์สมเด็จสัมมาสัมพุทธเจ้าแล้ว ก็ลองพุทธบารมีได้นึกในใจ๋ ขออธิษฐานเอาบารมีของพระพุทธเจ้า ว่าหากก๋านว่าก๋านหล่อในครั้งนี้นั้น บัดยกเอาเบ้าหลอมตี้ในขณะฮ้อนๆ อยู่นั้น ทูลไว้เหนือศีรษะ แล้วเอามาเทเบ้าหลอมจาก เทเบ้าหลอมพระพุทธรูป ปรากฏว่าไฟในเต๋าบ่สามารถจะทำอันตรายพระมหาเถระรูปนั้นได้ ก็ได้เป๋นตี้อัศจรรย์ ศรัทธาประชาชนตังหลายได้หันความอัศจรรย์อย่างอั้น ก็เปล่งสาธุก๋าน สาธุ อนุโมทนาแซ่ซ้อง นับเป๋นเวลา 612 ปี๋ ตี้ได้สร้างพระพุทธรูป ถปนาตั้งไว้ ณ ท่ามกลางวิหารหลวง พร้อมพระอัครสาวก ก็คือพระสารีบุตร และพระมหาโมคคัลลานะ ในสมัยนั้น ก็เป๋นตี้ประดิษฐานมา จ๋นกระทั่งมาเถิง ณ ขณะปัจจุบันในขณะนี้ หากว่าเวลา 612 ปี๋ หากว่าเฮาต้านตังหลาย ก็น่าจะเป๋นผู้ตี้มีส่วนร่วม หากว่าบางท่านมี อาจนึก เอ๊ะ อาจจะเป๋นผู้มีส่วนร่วม อาจจะเป๋นมด เป๋นนก เป๋นหนูอยู่ในบริเวณนั้น ได้เกิดร่วมจาติ ได้เกิดร่วมจาติ เวียนว่ายต๋ายเกิด ตี้เฮาต้านตังหลายจะบ่เป๋นวัฏสงสาร หากว่าล่ำเปิงมาเถิงเวลา 612 ปี๋ ก็หากว่าเอาจาติก๋ำเนิดมาแล้ว ก็ได้มาร่วมฟังพระธรรมเตสนา ร่วมสร้างบารมี ก็ ก็เพราะว่ามีบุญร่วมกับองค์พระพุทธรูปเจ้าต้านตังหลาย ของอย่างนี้เฮาบ่ต้องเจื้อ แต่ต้องพิสูจน์ บ่ต้องเจื้อ แต่ต้องพิสูจน์ บางคนก็มีความผูกพัน มากราบพระพุทธเจ้าพระองค์นี้แล้ว มีความจื้นใจ๋ จื้นใจ๋ กราบแล้วฮู้สึกว่ามีความสุข ดังนั้น หาเวลาหันหน้าพระพุทธปฏิมาประธานในวิหารในหลายๆ ตี้ เวลาเฮาไปวัดสวนดอกก็จะมีพระเจ้าเก๊าตื้อ ซึ่งหล่อในสมัยของพระเจ้าเมืองแก้ว ในสมัยของพระเจ้าเมืองแก้ว พระพุทธสิหิงค์ อันนี้มาจากในหลายๆ ยุค ก็มาประดิษฐานพระศรีสันเพชรในวิหารหลวงวัดพระสิงห์วรมหาวิหาร จ๋นกระทั่งว่ามาตี้วัดเจดีย์หลวง ก็มีพระพุทธรูปองค์สำคัญ มีองค์สำคัญ ล้วนเนื่องด้วยพระราชามหากษัตริย์ทั้งนั้น เป๋นผู้สร้าง สร้างแล้วเป๋นตี้งดงาม ดังนั้นศรัทธาป้อแม่ปี้น้องตังหลาย ได้สกราบได้ไหว้ ถือว่าเป๋นบุญ หลายท่านก็จะถามว่า เอ๊ะ มาวัดวันนี้จะได้หยังพ่อง ได้หยังพ่อง ต้องได้สองอย่าง ก็คือ นึ่ง ได้ปู๋ สอง ได้ป๋า ปู๋อย่างไร ก็คือปู๋จา ปูชาจะปูชนียานัง เอตัมมังคลมุตตมัง ก๋านปู๋จาสิ่งตี้ควรปู๋จานั้นเป๋นมงคลอย่างสูงสุด ได้ปู๋จาอย่างสิ่งตี้ถูกต้อง สอง นั้นได้ป๋า ป๋าหยังก็คือปารมี ตะกี้เฮาฟังพระธรรมเตสนาปารมีปัญจันทร์ วันนี้ได้ปู๋ก็ได้ป๋าปิ๊กไป ดังนั้นปิ๊กไปบ้านบ่ต้องจ๋ำหยังนัก เปิ้นถามก็ว่าได้หยังพ่อง ก็ว่าได้ปู๋ก็ได้ป๋า ก็คือปารมี มีตานะปารมีเป๋นต้น หลายท่านนั้นบอกว่าตานะปารมี ด้วยก๋านบริจาคหื้อตานก็ดี ได้สละเวลามาในขณะนี้ ก็ได้จื้อว่ามาสร้างปารมี ครับ บัดนี้พระเดชพระคุณ พระราชวชิรสิทธิ เจ้าอาวาสวัดเจดีย์หลวง หลวงป้อก็บ่หลับ หลวงป้อก็ว่าบำเพ็งปารมี นึกเถิงพุทธปารมีแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า มานานประมาณได้สี่อสงไขยกำไรแสนกัป ในขณะนี้พระเดชพระคุณหลวงป้อจะได้ตั้งจิตอธิษฐาน เจ้าหน้าที่เตียนชนวนได้จุดเตียนชนวนถวายพระเดชพระคุณพระราชวชิรสิทธิ พระเดชพระคุณหลวงป้อจะได้อธิษฐานจิตจุดเตียนปู๋จา ในค่ำคืนนี้ได้รับเมตตาจากหลวงป้อ ท่านพระครูบาบุญหลวง ท่านครูบาบุญหลวงแห่งวัดเกาะก๋าง จะโปรดเมตตามาเตสน์เตสนา พระธรรมเตสนาในกัณฑ์จื้อ ในค่ำคืนนี้นะครับ ท่านพระครูโสภณกิตติวัฒน์ จะได้โปรดเมตตาปู๋จาธรรมในโอกาสนี้นะครับ เป๋นบุญเฮาต้านตังหลาย ได้ตั้งโสตาประสาทหูดาฟังพระธรรมเตสนาสืบไปนะครับ กาโลยันเต มหาวีโร ธัมมาตานัง นะกะลัง ลัมมัง เยนะกะลัง สยัง ปัณฑิโต ตัง โน นุมังคัง อุทธิสิตุง ธัมมัง อนุกัมปิมัง ปัจจัง อาราธนัง กะโรมา นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะหัง วันตามิ พุทธกุณัง ธัมมกุณัง สังฆกุณัง มังคะ รมุตตะมันติ นะมามิ ธัมมัง สุวิสุทธิสังกาละธัมมาสารัญจะเน จะ ผะนาภิมุขัง พุทธัง รุจิรา หัตตาลิละลิตัง วันตาสิโส อะนิมุตตัง อะหัง อันว่าผู้ข้านมัสการัง ขอยกมือ 10 นิ้ว ขอกราบนมัสการ ขาบไหว้ ยังพระแก้วยอดไท้ติรัตนะ อันมีองค์พระพุทธตนทรงคุณอันยิ่งยอด ได้เตสนาไพร่โผดยังสัพพะสัตตาในโลกโลกามาบ่น้อย นับได้ 2,500 กว่าภวชาติ ตนได้ตรัสผญาสัพพัญญูธรรมอันวิเศษ ฮู้ห้องเหตุแห่งอริยสัจธรรมตังสี่ ฮู้ถ้วนถี่สภาวะธรรม เป๋นธรรมะจ๋ำนำเอาตั๋วตนป๊นจากข่ายข้องเขต คือกิเลสในขันธสันดาน เถิงสุขเจยบานอันวิโรธ ป๊นจากตุ๊กข์โต้ษแห่งวัฏสากลนะ เถิงยังได้แดนนิรันดรอันเป๋นตี้แล้ว คือว่าเมืองแก้วยอดมหาเนรปาน ผู้ข้าขอนมัสการ สาสารด้วยหัวแห่งผู้ข้านี้แด่เต๊อะ เอโส โน ภะคะวา สัทธา ตถาคโต เอโส ปุทโธ อันว่าพระปุทธเจ้าได้ตรัสฮู้แล้ว ยังธรรมอันใสส่องแผ้วสี่ประก๋าน เป๋นธรรมะอุราล้ำเลิศ อันบังเกิดแก่ปุทธะอุรา คือได้แก่อริยสัจจะ ทุกขสัจจะ คือมาได้จาติตุ๊กข์ ชราตุ๊กข์ พยาธิตุ๊กข์ มรณัมปิตุ๊กข์ อัปปายะตุ๊กข์ สมุทัยโย คือมาได้แก่ตัณหาปัญหาร้อย มีอานิถารมณ์เป๋นต้น นิโรโธ คือได้แก่อสังขตธาตุ คือนิพพานเจ้าอันหาปัจจัย จักตกแต่งแป๋งบ่ได้นั้นแลนา มัคโค คือมัคคสัจจะ คือมาได้อสังคิกะมัคคะตังแปด อันเป๋นหนตาง แขวดไปในเมืองพระนิพพานนั้นแลนา ปุทโธ โลกนาโถ พระปุทโธเลย ต๋นผ่านแผ้ว ต๋น ได้หื้อแล้วธรรมเตสนา เปื้อโผดฝูงสัตว์และคน และเตวดาตังหลายมวลหมู่ ต๋นได้ตั้งพระศาสนาหื้อสถิตอยู่ในโลกโลกา เปื้อหื้อคนและเตวดาตังหลายได้สรรสาขาบไหว้และสักการะปู๋จาภะคะวะโต ต๋นมีพระมหากรุณาคุณยิ่งยวดจริง ผายโผดสัตว์โลกนานาและนา อะตีเต กาเล ในกาละเวลา อันล่วงป๊นไปแล้ว พระต๋นแก้วก็ยังบ่ได้ทันลัดพญาสัพพัญญู เมื่อวันนั้นนายังต้วนเตียว ไปมาในวัฏสงสาร สร้างโพธิสมภารมาเมินนานบ่น้อยหลายร้อยเจ้น เป๋นขนาดตุ๊กภาวะจาติ บำเพ็งปารมีธรรม อันว่าปารมีธรรม 30 ตัดครบถ้วนดีบ่ขาด เพราะพระหฤทัยเจ้าอาจบำเพ็งเปียร ได้กำเกิดวนเวียนอยู่หลายจาติ จ๋นปารมีเจ้าแก่กล้าอาจเติงตันมาเกิดจาติปัจจุบันเป๋นเขต จ๋นมาเกิดเป๋นจาติ พญาเวสสันตรราชผู้บานเจ้าก็มาหื้อตานยังสันตมหาตานอันใหญ่กว้าง รีบก่อสร้างตานาปารมี จ้างปัจจัยนาคีพานตี้นั่ง เจ้าก็หลั่งน้ำหยาดเตตานแก่พระมนาจารย์ตังแปด เปื้อกดแขดตางไปพระนิพพาน กับตังหน่อพระองค์ขานสององค์ ลูกราชเจ้าจารี รุจนาถกัณหา หื้อดุจดังนาวา สำเภาคำเล่มใหญ่ ตี้จักขี่ข้ามไต่จากโลกโลกา นำเอาสันตนามวลหมู่เข้าสู่นิพพานนา โพธิสัตว์โต เมื่อพระโพธิสัตว์เจ้าบำเพ็งตานาปารมีมาเป๋นบัวระมวลถี่ถ้วนขนาด เจ้าก็จุติกลางกราดจากเมืองคน ปาเอาตั๋วต๋นไปเกิดจั๊นฟ้าเลิศดุสิตา เสวยทิพราชางามผ่องแผ้ว บนสวรรค์แก่นแก้ววิมานคำอันสูงได้ 2,000 ปี๋ ติ๊บก็มีวันนั้นแลนา เมื่อสมปานปารมีเจ้าหากแก่กล้า สมควรดีกำเป๋นนา ลงมาเกิดเมืองคน เปื้อปาเอาตั๋วต๋นสร้างผนวชบำปะจาโผดโลกโลกา ตัสมิง ขะเณ เตวตาโย เมื่อนั้นนา หมู่เตวดาเจ้าตังหลายหมื่นโลกธาตุจักรวาลมวลหมู่ปากั๋นมาพร้อมนาอยู่สักสาร มานมัสก๋านข้าไหว้อาราธนาว่า กาโล ยันเต มหาวีระ ข้าแด่พระปรมาโพ ธิสัตว์เจ้า ต๋นผ่านเผ่าด้วยบุญสมปานนา บัดนี้ก็มาเถิงกาละควรเปิง แต่นาโสด ขอกลับเปตหน้าลงไปเกิด โผดฝูงสัตว์ สัตตานานา อันมืดบอดหื้อเขา ได้ฮู้รอดเถิงดวงธรรม ขอองค์เสด็จลงไปโผดหื้อเขาได้ป๊นจากตุ๊กข์โต้ษ ในวัฏฏะสงสารเต๊อะนา โพธิสัตว์โต ในกาละนั้นนา พระปรมาโพธิสัตว์เจ้า ต๋นผ่านเผ่าแก่นดวงธรรม เจ้าก้องฮู้อัจฉริยะธรรม กำจรเล็งฮู้รอด ยังโลกานาห้าประก๋าน เป๋นตี้จื้นจมบานผ่องแผ้ว ก็เสด็จจากสวรรค์จั๊นแก้ววิมานคำ ปาเอาตั๋วลงมาเกิดตี้เมืองประเสริฐ คือเมืองกบิลวัตถุธานี ปฏิสนธิในครรภ์นางเตวีหน่อเนา คือนางแม่เจ้าสาลีมังหามายา อันเป๋นยุคลปตาบริจาคของพญาสาลีสุโธทนราชราชา เจ้าเสด็จอยู่ในครรภ์แม่มารดาได้ 10 เดือน บัวระมวลถ้วนที ลักษณะผิวใสล้วนถ้วน เจ้าจึงไหว้นา สู่ติสาหนเหนือจุจอดเล็งฮู้รอดยังฝูงผู้คนอันจักเสมอ ต๋นก็หาบ่ได้ในโลกลุ่มใต้ บ่มีใผปานนั้นแลนา แล้วเจ้าจึงกล่าวอุทานคาถา ว่า อะโข หัมมัสสมิง โลกัสสิโท หัมมัสสมิง โลกัสสิโท หัมมัสสมิง โลกัสสะ ดังนี้ อันว่ากูนี้นาหนอ เอโก ก็เป๋นผู้เลิศ โลกัสสิสัตโธ เป๋นผู้ประเสริฐยิ่งกว่าโลกตังมวลจะแลนา เมื่อนั้นโพธิสัตว์โต ส่วนอันว่าพระปรมาโพธิสัตว์เจ้าได้จ๋ำเริญวัยมาจุจอดต่อตลอดอายุได้ 29 วรรษา เจ้าก็เกิดปัญญาอันวิเศษ ฮู้แจ้งเหตุแห่งกองสังขาร หันโลกสงสารว่าเป๋นของบ่เป๋นตี้จั้ง เป๋นตี้ตั้งแห่งกองตุ๊กข์โต้ษตังมวล สมเปิงควรเอาตั๋วนี้ห่างสละหาตางว่างแห่งจิตใจ๋ บ่มีตางใดเต้าเอาตั๋วเข้าบวชสร้างผนวชเป๋นจี เจ้าจึงเสด็จหนีก้อยกราด จากนางน้อยนาฏยโสธราปิมปา ผู้งามแง่ กับตังลูกน้อยราหุลกุมาร เจ้าก็มาเสด็จเข้าสู่หิมพานต์ป่าใหญ่กว้าง มุ่งก่อสร้างโพธิสมภาร สละราชก๋านทรงผนวช ภาวะข้าบวชเป๋นจี นาตาน้ำอนุมานาตีย่านกว้าง เจ้าเร่งก่อสร้างบำเพ็ญเพียรจ๋นจ๋ำเนียรได้ 6 วรรษา เป๋นเขตในต้องเตศอุตุมปรณาตีตี้นั้นแลนา เจ้าก็โอสาบำเป็งธรรมาจุจอดต่อตลอดเถิงเดือนแปดเป็ง เป๋นธาราจึงได้เสวยโภชนะอาหาร อันประหลาดคือว่าข้าวมัธุปายาสของนางสุจาดา นับเป๋นปฐมปิณฑิบาต หัวตี้ตัดตี้น้ำนาตี้ยันกว้าง มีน้ำกล่าวอ้างว่าเนรัญชราแล้ว จึงเสด็จลีลาก้อยกาดยกย้ายบาตรเข้าสู่ไพศาลนะ ยามเมื่อตะวันบนจากนาไกลค่ำ ก็มาตกต่ำ เขาอยู่ก่อนทอน เจ้าก็เสด็จลีลาจรไต่เต้า ตรงบาตรเต้าเข้าสู่ตังเตียว ฮับเอาข้าเขียวแปดกำมือจากโสธิยาพราหมณ์ หากถวายเป๋นตานวันนั้นแลนา โพธิโลกังกันธาปัลลังก์ เจ้าก็มาปูยังข้าเขียวตัดลุ่มใต้ คือตี้เก๊าไม้สะหลีมหาโพธิ์ธัง เอาต่างปัลลังก์รองนั่ง เปื้อจักบำเป็งโพธิสมภาร เจ้าก็มาอธิษฐาน ในหรทัยใจ๋ตนว่า กูจักนั่งภาวนาบำเป็งอยู่ตันตี้นี้แลนา ถ้าหลาบได้กิเลสธรรมกำจัดบ่เสี้ยง บ่หมดเลี้ยงเกลี้ยงจักขาดจากขันธสันดาน กูก็บ่ลุกไปจากสถานตี้นี้แลนา เจ้าก็เข้าบำเป็งเปียรอยู่สันนี้แล้ว จวนพระอาทิตย์ลับแหลมเขาแก้วอยู่กันทรนา ฝูงหมู่นกน้อย นกน้อย บินลาเขาคอน จิงหีดแมงจร ก็มาวอนร้องกู่ก้อง กู่ก้องนั้น ตั๋วตองเต้าลาวไพร สายัณเห อุตุมปารา ขันผีในป่าอุตุมปาราวันนั้นนา สงัดลำยิ่ง เจ้าก็กระตำใจ๋แน่นิ่ง ต่อดวงธรรมไหว้นาสู่ยังติสะหนวันออกเมื่อนั้นแลนา รัตนปัลลังเก รัตนปัลลังก์แต้นแก้วอันงามใสผ่องแผ้ว ก็บังเกิดมีมาอาแทดมีตวา เจ้าก็บำเป็งปารมีกำจัดหมู่มารและเสนามารป้ายป๊นแล้ว ก็นั่งแต้นแก้วอยู่ภาวนา ตี้ข้างอาสาอาสามิ อาสาอาสาสิง อาสาอาสามิ ตี้ข้างปัญจสามิโพธิสัตว์เจ้า ก็บำเป็งอานาปานสติกรรมฐาน คือว่ามากำหนดลมหายใจ๋ ว่าดังนี้ อะหัง อันว่ากูหายใจ๋เข้าก็ดี หายใจ๋ออกก็ดี ตี้ข้างเป๋นอันยาวก็ดี ระสะเป๋นอันสั้นก็ดี พระโพธิสัตว์เจ้า โพธิสัตว์โต อันว่าพระโพธิสัตว์เจ้าบำเป็งเมตตาภาวนา อุตสาห์บำเป็งเปียรไปใจ๋ใจ๋ จ๋นได้ฮู้รอดยังมหาวชิรัญญาณ ดวงผาเสริฐก็เกิดมีมาแล้ว ก็ระงับดับเสียยังสังขาร เก๊าเจ้าก็ยังเล็งหัน ศิลาวิสุทธิจตุธาตุปุริสุทธิแล้ว ก็ยังได้จิตตวิสุทธิ คือจตุตถฌานสมาปัตติมาปฏิรูปตวถาสมถะ แขวดกฎหมายฮู้ยังนามรูปอันลำงับดับเถิงวิธีวิสุทธินามรูปัง ยังปัญจญาสวัฏฏะสมัตถะ แขวดกฎหมายฮู้ยังปัจจัยแห่งนามรูป ก็ยังฮู้สังขารนามวิสุทธิแลนา ตะโต ในกาละยามนั้นเจ้าก็เข้าเถิงยังจตุตถฌาน มีวิปัสสนาเป๋นอมตะ เป๋นปัจจัยนกรรมแห่งพระโพธิสัตว์เจ้า ยังขันธาตังห้าว่าหันเป๋นตุ๊กข์เป๋นโต้ษแต๊แลนา ได้ยังสมถสัญญาณ นั่งหันสังขารอันดับดับเกิดเกิดอยู่ใจ๋ใจ๋ ก็ได้เถิงอุทยวัญญาณัง อิเม อุกิเลสา อันว่าอุปกิเลสธรรม 10 ดวงก็เกิดมีมา ถัดจากอุตตมวัญจญา บำเพ็งแขวดกฎหมายฮู้ว่ามันบ่ใจ้ธรรมกองดี เจ้าก็ละไปเสีย ก็ได้เถิงยังมรรคญาณ มรรคญาณวิสุทธิแลนา เมื่อพระโพธิสัตว์เจ้าได้พิจารณาส่องแจ้งหันยังอริยสัจธรรมตังสี่อันมี โดยแปดมรรคญาณ ปัญจเวกขญาณ ดวงใสผ่องแผ้ว ได้ผากฏได้ผญา ดวงแก่นแก้วและสัพพัญญูอันประเสริฐ วิสุทธิบริสุทธิจากมารมลทินตังมวล ปุทโธ อันว่าเจ้าได้จื้อว่าพระปุทโธปัญจสีห์ ก็ได้ปฏิญาณถามตนว่าได้ทรัตผญา อันฮู้แล้วยังผญาแก้วสัพพัญญูตญาณอันล้ำเลิศ เป๋นผู้ประเสริฐแก่เตวาอินทร์พรหมตังหลาย ในโลกนี้แลนา ตาโต ในกาละนั้นพระปุทธเจ้า ก็นั่งแต้นแก้วบัลลังก์ได้เสวยยังวิมุตติสุขล้ำเลิศ ก็ได้บังเกิดอันมั่นคงดีนักแล กูตถาคตะ ในจาตินี้ปัจฉิเม ก็จักมาเป๋นจาติปางสุดปางซ้อยหล้า อันจักเกิดมาในภายหน้านั้นหาบ่ได้แต๊แลนา แล้วก็นำเอามายังอุทานคาถาว่าดังนี้ อเนกะจา ปิ สังสารัง ดังนี้เป๋นต้น อนิปิสัง เมื่อยังต้วนเตียว ทรมานในสงสารมีปิดเป๋นอันมาก บ่ได้ถอนขันธาวิสัย แล่นไปในสงสารนักหนา ภาเวสันโต แสวงหาจ้างแป๋งเฮือนเถิดสร้างตัณหา คือกองตุ๊กข์มากนักแลนา อาหะกาลัง ดูกราจ้างแป๋งเฮือนเหย จากนี้ต่อวันไปหน้า ต้านบ่ได้แป๋งเฮือนแห่งกู ตถาคตาซ้ำปอสอง คือขันธะตังห้า กุณหะกูตัง ก็มาหักยังยอดจอฟ้าแห่งเฮือนกู อวิชชากูก็หักเสียแล้ว จิตใจ๋ตั้งมั่นแห่งกูดีนา ก็ได้เถิงยังฝั่งกำนา คือพระนิพพาน อาจายังเฮาก็ได้เถิงยังกุณอันวิเศษ อันเป๋นเหตุหื้อได้เถิงยังพระนิพพาน ยะตะหะเว ปะตุภาวันติ ธรรมตังหลายย่อมเกิดแก่นักปราชญ์กระตำเปียร หื้อเอาเร่าร้อนกี่ กี่แก่กิเลสตังมวล อัญจญะโต ตนประกอบโดยญาณอันกำจัดเสียยังมาร ผู้ใจ๋บาปตังหลายได้แล้ว เจ้าก็นั่งอยู่เหนือแต้นแก้วดูงาม ก็แม้เป๋นดังพระอาทิตย์ขึ้นอยู่จอมเขาอยู่กันทร โย พรหมโน อันว่าสมณพราหมณ์ต๋นใดมีปาปธรรมเป๋นอันไปนอกนิหุหุง มีกำดั่งลือก็พากแล้ว คือหาสันเตหะบ่ได้ แม่นว่าหากิเลสธรรมบ่ได้ บ่หื้อเศษสะหลอ อันพรหมจริยากรรมหากได้กระตำแล้ว ว่าเตเยาวา เป๋นพรหมจริยาสัตถาอันหนา โดยกิเลสอันหาบ่ได้ในโลกนี้แล สภาวะอันสังรวมยังจิตใจ๋บ่เบียดเบียนสัตว์ตั๋วน้อยตั๋วใหญ่ ก็เป๋นสุขอันยิ่งยวดแต๊แลนา วิราคะตา สภาวะอันปราศจากเสียยังราคะตัณหา อันมีตัณหาข้ามล่วงป๊นไปก็ดีแล้ว บรรเตาเสียยังอัสสมิงนามะก็ดี ปรมังสุขัง ก็เป๋นสุขอันยิ่งยวดในโลกนี้แลนา สัมปาวิทูปะ จนแป๊แก่ข้าศึกศัตรูในต๋นก็ดี ปรโมสุโข ก็เป๋นสุขอันล้ำเลิศ สัมปาวิทูยิ่งกว่าคนและเตวดาตังหลาย อนุปริโต บ่ติดข้องค้างในอกุศลธรรม วิมุตติโต หลุดรอดป๊นจะยังตัณหาตังมวลนั้นแลนา อะหัง อันเป๋นอรหันต์ต๋นประเสริฐได้บังเกิดขึ้นแล้วในโลก โลกาสัตตาต๋น เป๋นนายนำหมู่สัตว์เข้าสู่พระนิพพาน สัมมาสัมพุทโธ ต๋นทรัตพญาสัพพัญญู ฮู้ยิ่งนักยังไญยธรรมตังมวล โดยต๋นดีนัก กัจจาพระพุทธา ต๋นผ่านแผ้วจักเสด็จเข้าสู่เมืองแก้วปาราณสี ก็เสด็จไปต๋ามวิธีสุดโสด จักไปเตสนา ยังธรรมไพร่โผดเป๋นปัทมะ หัวตี้พระสัตถาจักไปตี้กองหลวงนันทเพลี เปื้อสำแดงกองตางหื้อฮู้แจ้งหันตางพระนิพพานแก่บริษัทตังหลายในโลก อัฏฐภูโต อันยังจ๋มอยู่ในก๋องมืดมัวตั๋วเก่า คือราคะ โตสะ โมหะ มานะ ทิฏฐิ มีมากนักหนาแลนา อะถะโข ก็ยังมี วันนั้นนา ป่าอิสิปนมิคทายวัน มีติสะหนใด พระก็เสด็จเข้าไปเถิงแล้ว ตันตี้นั้นปัญจวัคคียา อันว่าพระปัญจวัคคีย์ตังห้าก็มาอภิวาทน้อมหน้ามาฮับเอา ปุตตะโยกาละตังกู้ พระก็เสด็จเข้านั่งเหนือแต้นธรรมอาสนะ อันเขาหากปูไว้แล้ว พระจึงเตสนาธรรมจักกัปปวัตตนสูตรว่าดังนี้ เอวะเม ภิกขะเว อัตตานะปะจิเตนะ เสวิตัพพา ดังนี้เป๋นต้น ภิกขะเว ดูราภิกขุตังหลาย อันว่าอัตตาสองประก๋าน คือว่ากิเลสกามและวัตถุกามนี้นานัก พระเจ้า อันจักปาตั๋วต๋นเข้าสู่พระนิพพานเตียน ย่อมบ่สมาคมสงเสพสิ่งสองประก๋านนี้นา ปุทโธ อันว่าพระปุทธเจ้าได้เตสนาธรรมจักกัปปวัตตนสูตรดังนี้แล้ว พระปัญจวัคคีย์ตังห้าก็น้อมถ้าอยู่ดาฟัง อะระหัง ก็ปากั๋นได้เถิงยังอรหันตา ฮู้รอดแจ้งจอดแห่งดวงธรรมนั้นแลนา แล้วพระสัตถาต๋นแก้วก็ได้จ๋ำพรรษาตันตี้นั้นมา จุจอดฮู้รอดได้ 3 เดือน กันว่าออกพรรษาแล้วก็เสด็จกล้ากล้าเตสสันที เสด็จเข้าสู่เมืองราชกาหปุรี เข้าขงเขตแห่งพญาปิมพิสาร มาโพดผุงบริวารอันแก่กำปฏิญาณแห่งพระเจ้าปิมพิสาร หื้อจุจอดเลยฮู้รอดเข้าเมืองกัปปิลวัตถุธานาธานี ขออภัยขอโผด ยังพญาสาลีสุโตตนะต๋นเป๋นป้อเจ้าตังนางหน่อเนาและญาติวงศา พระปุทธาต๋นมีกุณอันยิ่งโยชน์ได้เตสนา ผายโผดหื้อเกิดยังสุขประโยชน์แก่มนุษย์และเตวดาตังหลาย กับตังมารพรหมตังจั๊นฟ้าและเมืองคนในสากลโลกลุ่มใต้จักอาจนับได้ 20 อสงไขย 6,627,000 โกฏิแลนา ศรัทธาอันว่าสัพพัญญูพระปุทธเจ้า ต๋นผ่านเผาติโลกา พาหากบำเพ็ญยังพระศาสนา คือธรรมเตสนามาเป๋นอันมาก 45 วาสาหากฎหมาย ปุทธบริษัทตังหลายเป๋นแก่นแก้วตั้งพระศาสนาไว้แล้วเป๋นศาสนา พระสัทธัมมัง พระสังฆัง มีครบถ้วนหื้อเป๋นตี้กราบตี้ไหว้ ติสักการะปู๋จาแล้ว พระศาสดาต๋นวิเศษก็มาเสี้ยงเขตอายุแห่งสังขารนา นับประมาณปรากฏแผดว่าได้ 80 เป๋นธารา จึงเสด็จไกลกล้าเข้าสู่เวียงแก้ว คือว่ามหาเนรปาน ก็มีในกาละเมื่อนั้นนา จิรันติทันตุ ปุทธัสสะสะนัง พระพุทธังต๋นผ่านแผ้ว ได้เตสนาธรรมไว้แล้ว 84,000 พระธรรมขันธ์สุดโสด เปื้อไว้โผดฝูงสัตตา และตังปุทธศาสนา กับตังปุทธสารูปเจ้าองค์พระสถูปเจดีย์ ตังเก้าไมสาลีมหาโพธิเจ้าสังเวชนียโคตร เป๋นตี้กราบไหว้สักการะปู๋จาแก่คนและเตวดาตังหลาย ตุ๊กถ้วนหน้า ตราบต่อเต้า 5,000 วาสากุณนานา นิสังสา มีอนันตาหาตี้สุดตี้เสี้ยงบ่ได้ ผู้ข้าก็มายกมือสาสานกราบไหว้ ขออาราธนา ยังคุณานิสงส์ตังมวลฝูงนี้นา ขอเข้ามาถาปนา อยู่ในสรูป พระเจ้าอัฏฐารสเจ้า ตราบต่อเต้า 5,000 พระวัสสาแด่เต๊อะ โส ภะคะวา อันว่าพระปุทธังต๋นนั่งปัลลังกังแต้นแก้ว ได้ตรัสผญาฮู้แล้วต๋นเป๋นครูแก้ว อันวิเศษผุงฝูงว่าโผดฝูงเตเวศและมนุษย์ตังหลาย คุณอันนี้นา มีผายแผ่ ผู้ข้าก็ขออาราธนา ยังคุณอนันตาเจ้าดวงนั้น จุ่งมาตั้งอยู่ในสารูปพระเจ้าอัฏฐารสนี้แด่เต๊อะ ปฏิสนธิตตาญาณผญาอันเกิดมาก็ดี อรหันตาภละก็ดี ติฏฐายันตุ ยาวะสาสนัง ขออาราธนา ยังดวงญาณดวงนั้นจุ่งเข้ามาตั้งอยู่ในสรูปพระเจ้าอัฏฐารสเจ้านี้ ตราบต่อเต้า 5,000 พระวัสสาแด่เต๊อะ ศีลสมาธิมหากรุณา ยังดวงธรรมอันประเสริฐ ผู้ข้าก็ขออาราธนา จุ่งมาบังเกิดในสารูปปิมปาพระองค์ข้าเจ้า พระเจ้าอัฏฐารสในพระวิหารหลวงวัดเจดีย์หลวงนี้แด่เต๊อะ ยาวะสาสนัง ตราบต่อเต้า 5,000 พระวัสสานี้แด่เต๊อะ วิมุตโต อันว่าวิมุตติธรรมอันนำสัตว์ป๊นจากโอกาวัฏสงสาร นันตาติกุโณ อันวิเศษ บัดนี้ผู้ข้าก็ขออภิวันกราบไหว้ ขออาราธนา ดวงญาณดวงนั้น จุ่งมา มาสถิตสำราญ ในพระหฤทัยดวงจิตใจ๋ พระเจ้าอัฏฐารสเจ้านี้แด่เต๊อะ พุทโธ อันว่าพระปุทธเจ้าต๋นผ่านแผ้ว อันนั่งเหนือแต้นแก้วรัตนาบัลลังก์ ต๋นได้เบ่งยังยามังกะปริหาร มาส่องแสงแจ้งทั่วโลกและจักรวาล โดยกุณดวงใด โดยกุณดวงใด ผู้ข้าขออาราธนา ยังญาณดวงนั้น จุ่งมาเข้าอยู่ในสรูป พระเจ้าอัฏฐารสเจ้านี้แด่เต๊อะ ภะคะวา อันว่าพระปุทธเจ้าต๋นทรงยังพระกัญญาอันดีงามผ่องแผ้ว อันพระปุทธเจ้าก็มาเนรมิตจงกรมเกี้ยวก่ายขอบฟ้าจักรวาล ในทิศาหนวันออก โดยกุณดวงใด ขอกุณดวงนั้น จุ่งมาตั้งอยู่ในพระปุทธรูปเจ้า พระเจ้าอัฏฐารสองค์คำบัดนี้แด่เต๊อะ สัมมาสัมพุทโธ อันว่าพระสัมมาสัมพุทธเจ้าต๋นผ่านแผ้ว ได้ตรัสรู้แล้วยังธรรมไญยธรรมตังสี่ ฮู้ถ้วนถี่โดยปัญญา พระเจ้าก็มาเนรมิตรัตนคารา คือว่าเรือนแก้วอันงามมาผ่องแผ้วอยู่เจ็ดรายตี้ พระก็มาพิจารณายังพระอภิธรรมมาเจ็ดกัมภีร์ บัดนี้ผู้ข้าก็มายกมือ 10 นิ้วขออาราธนา ยังญาณผญาอันประเสริฐ ขอหื้อมาบังเกิดในสรูปพระเจ้าอัฏฐารสนี้แด่เต๊อะ วิโสวิสัยยะอันงามอันประณีต นามรูปัง หื้อได้เป๋นพระเจ้า 5,000 วาสา วจิรนาสัมวิชาจารณาสัมปันโน พระพุทโธต๋นประกอบด้วยวิชชาสาม และจรณา 15 พระหากสันทิฏฐิสำราญอยู่ปื้นเก๊าไม้อัญจปรานิโคต วันนั้นนา โดยกุณากุณัง ยังกุณดวงนั้น ผู้ข้าขอมาตั้งอยู่ในสรูปพระเจ้าอัฏฐารสนี้แด่เต๊อะ สุโข พระพุทโธเลยต๋นผ่านแผ้ว ต๋นเสด็จเข้าแล้วตะตี้ดีตี้งาม คือว่าเวียงแก้วเนรปาน ด้วยกูณดวงนภาญา ดวงสสารบ่เศร้า ผู้ข้านบมือน้อมเกล้า อาราธนา ติฐานะโต จุ่งมา มาตั้งอยู่ในสรูปพระเจ้าอัฏฐารสในพระวิหารหลวงนี้แด่เต๊อะ พุทโธ อันว่าพระปุทธเจ้าได้ตรัสรู้แล้วยังโลกตังสาม พระก็ตั้งสถิตสำราญ อยู่ปืนเก๊าไม้ราชายตนาได้ 7 วัน ลำเปิงเถิงคุณธรรมตังหลาย มีปันติญากุณเป๋นต้น โดยกุณตังมวลฝูงนี้นา ขออาราธนามาตั้งอยู่ในสรูปเจ้าปิมโป ยังสรูปพระเจ้าอัฏฐารสนี้แด่เต๊อะ อนุตตโร พระพุทโธ ต๋นทรงกุณอันใหญ่กว้างยิ่งกว่ามหาสมุทรสาคร ขอกราบยอกรใส่เกล้า อภิวาทวันตา ขออาราธนา ดวงญาณนั้นนา มาสถิตสำราญอยู่ในสรูปพระเจ้าอัฏฐารสองค์คำนี้แด่เต๊อะ ปุริสธรรมสารถี พระปุทธเจ้าต๋นสั่งสอน ยังป้อจายตังหลาย ดุจดังนายสารถีสอนมา อาจาโน เมื่อฮู้เยื่องกองดี พระก็มาสั่งสอนยังกุลปุตติ กุลปุตตาตังหลาย พระปัญจวัคคีย์ใหญ่และสหาย 30 คน หื้อได้เถิงแก่งแก้วอรหันตา โดยญาณผญาดวงใด โดยญาณดวงใด อันใสบ่เศร้า ผู้ข้าก็มายอหัตถาใส่เกล้า ขอบอาราธนา ติฐานะโต พระปุทโธ ต๋นผ่านแผ้ว ขอคุณพระปุทธเจ้า มาตั้งอยู่ในสรูปเจ้าพระอัฏฐารสนี้ ตราบต่อเต้า 5,000 พระวัสสาแด่เต๊อะ สัทธาเตวะ มนุสสานัง พระปุทธังต๋นวิโรจน์ ได้เตสนาโผด ยังหมู่เตวดา อินทราพรหม มนุษย์คนเฮาตังหลายมวลมาก ตังจั๊นฟ้าและเมืองคน พระปุทโธ ต๋นเป๋นตี้จั้งตี้เปิ้งสากลอยู่ใจ๋ใจ๋ ได้ตกตุ๊กข์โต้ษ ได้ตกตุ๊กข์ลุ่มใต้เถิงอมตะมหาเนรปาน โดยคุณญาณอันนี้นา มีมากนัก ขอสาสารกราบไหว้ยังคุณพระแก้วแก่นไท้ จุ่งมาตั้งอยู่ในสรูปองค์คำพระเจ้าอัฏฐารสบัดนี้แด่เต๊อะ ปุทโธ อันว่าพระปุทธเจ้าต๋นตรัสรู้ยังสัจธรรมตังสี่ มีธรรมาอุรา พระก็เสด็จไปโผดยังจดินละฤๅษีสามคนปี้น้อง ในตี้ตองกัญญานาที อันมีอุรุเวลากัสสปะเป๋นต้น กับตังบริวารเป๋นอันมาก ได้ 1,000 หากเป๋นทราหื้อได้เถิงยังอรหันตา เป๋นตี้แล้ว โดยญาณผญาดวงแก่นแก้ว ขออาราธนา มาตั้งอยู่ในสรูปปิมปา พระเจ้าอัฏฐารสนี้แด่เต๊อะ ภะคะวา อันว่าพระปุทธเจ้าต๋นทรงยังพระเกี้ยอันงามวิโรจน์ พระก็เข้าไปโผดยังเมืองราชกังหานคร เตสนา สั่งสอนไพร่โผดพระเจ้าปิมปิสาร พร้อมโดยบริวารแก้กรรมปฏิญาณห้าประก๋านหื้อแก่พระเจ้าปิมปิสารแล้ว พระเจ้าก็มาถวายยอตานยังสวนอุญญาณดอกไม้ใหญ่หื้อเป๋นอารามวันนั้นแลนา ด้วยคุณธรรมดวงนี้นา ผู้ข้าขอสาสารกราบไหว้ ขอมาตั้งอยู่ในสารูปใหญ่ พระเจ้าอัฏฐารสองค์งามนี้แด่เต๊อะ จีโน พระปุทโธเลย ต๋นได้ใจ๋จะนะแล้วยังฝูงหมู่พญามารและเสนามาร กับตังกิเลส 1,500 พระยอดสร้อยจึงได้จื้อว่าพระจีนามารโลกนาโถ ต๋นเป๋นตี้จั้ง ต๋นก็มาเป๋นตี้เปิ้งแก่โลกตังสาม พระเจ้าจึงมาผารภซึ่งหาฝน โบกขรปัตร พระเจ้าก็มาเตสนา ยังธรรมเวสสันตรราชาปากุงญาณัง โดยญาณดวงใด โดยญาณดวงใด บัดนี้ผู้ข้าก็ขออาราธนา ยังดวงญาณดวงนั้นจุ่งมาตั้งอยู่ในสรูปองค์คำ พระเจ้าอัฏฐารสญาวสาสนัง ตราบต่อเต้า 5,000 พระวัสสาแด่เต๊อะ ติสาตุญาวสาสนัง ธรรมราชา พระปุทธเจ้าต๋นเป๋นนาย นำเอาสัตว์โลกป๊นจากโลกโอกาวัฏสงสารเป๋นอันมากนักหนา โดยญาณดวงใด โดยญาณดวงนั้น ผู้ข้าขออาราธนา ได้เข้ามาตั้งอยู่ในสรูปพระเจ้าอัฏฐารสเจ้านี้แด่เต๊อะ ธรรมศาสนาแห่งพระปุทธเจ้า ธรรม 84,000 พระธรรมขันธ์ อันเกิดมีมาแต่ข้าอุบแก้วแห่งพระพุทธรูป แห่งพระพุทธเจ้า อันปรากฏเป๋นธรรมสานีและนาตะตา ในกาละนั้นนา เสสาวัตถียัง กัณฑะวา ตัสสะ เตจะ วะนัง กะหิ โส ภะคะวา อันว่าพระปุทธเจ้าต๋นผ่านแผ้วเสด็จเข้าสู่เวียงแก้ว วะสา สาวัตถิราชธานี เมื่อนั้นนา อนาถปิณฑิกัสสะมหาเศรษฐี ประกอบไปโดยโอกาปะตะนะสัทธา หะหิง เมวา เสติ ก็หื้อยังป่าเจตวันนะอารามเป๋นตานแก่พระปุทธเจ้า พระเจ้าจึงเตสนาธรรมหื้อแก่ปุทธบริษัทตังหลาย มีอนาถปิณฑิกัสสะเป๋นประธาน เปื้อหื้อแจ้งแก่กัมปติญาณด้วยกุณศักดิ์สาร นี่นา เนาะ ผู้ข้าก็ขอญาณดวงนั้นมาตั้งอยู่ในสรูปพระเจ้าอัฏฐารสเจ้านี้แด่เต๊อะ อุปกะจิโน พระปุทโธต๋นผ่านแผ้วผ่าแปรแล้วยังหมู่สัตว์หูตังหลาย พระก็ยังภายยังโผดยังกระตำปาฏิหาริย์ แต๊บเก๊าไม้ม่วงต๋นจื้อว่ากันธามรุกขะ ข่มเสียยังวาตะแห่งอัญญาทิฏฐิตังหลาย ด้วยกุณะผญาดวงนั้นหนอ ผู้ข้าขออาราธนามาสถิตในจิตในใจ๋ผ่องแผ้ว ในพระหฤทัยพระเจ้าแก้วอัฏฐารสเจ้านี้แด่เต๊อะ จักขุมา อันว่าพระปุทธเจ้าต๋นประกอบโดยต๋าติ๊บอันงาม คือว่ามหาวจิรังอันงามผะเสริฐอันบังเกิด หื้อโลกฮู้แจ้ง หื้อหันยังกองร้ายและกองดี พระก็เสด็จขึ้นเมือจ๋ำวัสสา ในสวรรค์ตาวติงสาเตวโลก เปื้อเตสนาอภิธรรมปิฎกะ โผดภายพระมารดาแม่เจ้า ตอบแตนกะกุณน้ำนม โดยญาณผญาดวงใด โดยญาณดวงใด บัดนี้ผู้ข้าขออาราธนา ยังกุณดวงนั้นจุ่งมาตั้ง อยู่ในสรูปปิมโป พระเจ้าอัฏฐารสเจ้านี้แด่เต๊อะ โยโส ภะคะวา สัมมาสัมปุทโธ ญาณัง อันว่ากุณญาณตังหลายของพระปุทธเจ้า มีมากนักอนันตา หาตี้สุดตี้เสี้ยงบ่ได้ สังสารัง ผู้ข้าก็มาขออาราธนา ญาณตังหลายเข้ามาถปนา ตั้งไว้อยู่ในสรูปพระปุทธรูปเจ้าอัฏฐารสเจ้านี้ สาสะนังแด่เต๊อะ ตะยาหะเว ปันตุ ภะวันติ ธัมมา เอเตสัมปิตัง สัมปัง ปุทธรูปัง ตถาตุ ยาวะ สาสะนัง นามะโก พระปุทโธเลย ต๋นเป๋นนายนำหมู่นำสัตว์เข้าสู่ยังเวียงแก้ว มหาเนรปาน อาเตสะวิหาร หากเตสนาธัมมัง ยังธรรมอันใดอันนึ่งก็ดี ตถา ในตั๊ดตี้นึ่งตี้ใดก็ดี ตะตา กาเล ในกาละเมื่อใดเมื่อนึ่งก็ดี ตัง ตัง สะปัง ธัมมัง ยังกุณธรรมตังหลายฝูงนี้นา ขอสาสารกราบไหว้ ขออาราธนาเข้ามาสถิตในสารูปพระเจ้าอัฏฐารสนี้แด่เต๊อะ ติฏฐาโน หิตาภาวะ ปุทธาสาสนัง หื้อเป๋นหิตานุหิตา พโยจนะแก่มนุษย์และเตวดาตังหลาย ในโลกลุ่มใต้เป๋นตี้กราบตี้ไหว้ตี้สักการะปู๋จา เย เตวา อินทะพรหมา รุกขา สัพเพ เต ปุทธรูปัง รักขันตุ ยาวะ สาสนัง เย เตวา อันว่าเตวบุตรและเตวดาเจ้าตังหลาย อันมีพญาอินทร์ พญาพรหม พญายมราชเจ้า เตวดา ต๋นคุ้มครองรักษายังพระพุทธศาสนา บัดนี้ผู้ข้าก็ขอยกมือ 10 นิ้ว สาสารใส่เกล้าขออาราธนา ยังเตวดาเจ้าจุ่งมาอภิบาล ปกป้องคุ้มครองยังพระพุทธรูปเจ้าอัฏฐารสนี้แด่เต๊อะ บัดนี้ก็ขออาราธนา ยังคุณพระพุทธาต๋นผ่านแผ้วต๋น นั่งสถิตแล้ว ณ รัตนบัลลังก์ก๋างแต้นแก้ว ไม้โพธิรุกขา เตสนา ยังธรรมสั่งสอนคนและเตวดาตังหลาย บัดนี้ก็ขออาราธนา ญาณดวงนั้น จุ่งมาตั้งอยู่ในสารูป พระเจ้าอัฏฐารสเจ้านี้แด่เต๊อะ รักขันตุ จุ่งมาอภิบาลรักษา ปุทธรูปัง ยังพระพุทธรูปเจ้า ตราบต่อเต้า 5,000 วัสสา ติฏฐาตุ ยาวะ สาสนัง แด่เต๊อะ สิริมังคโล ขอสรีวิจัยมงคลอันประเสริฐ ขอหื้อมาบังเกิด หิตายะ สุขายะ จุ่งหื้อเป๋นสุขประโยชน์ คือว่าสุขจอยโจดจุ่มเจยบาน ขออาราธนา มาอภิบาลปกปักรักษา มูลศรัทธาตังหลาย จุผู้จุคน คนหื้ออยู่เย็นเป๋นสุข ป๊นจากตุ๊กข์ในภาวะสงสาร หื้อได้เถิงยังเมืองพระนิพพาน เป๋นยอด ก็มีโดยประก๋านดังเตสนามานี้แลนา เตสนาปริโยสเน สันติกะธัมมเตสนา โสตาปัตติผลา ทิฏฐิปาณิงสุปะหุจานา ในเมื่อแล้วธรรมเตสนา คนและเตวดาตังหลายก็ได้เถิงธรรมวิเศษ มีประเภทว่าโสดา สกิทาคา อนาคา อรหันตา เป๋นตี้แล้วต๋ามบุญสมภารแห่งต๋น อันได้กระตาธิการมาแต่ก่อนก็มีแล ปริเส ตะกัง ธัมมเตสนา ขีญาอันได้เตสนา ยังธรรมพุทธาภิเษก ก็บังคมสมเร็จเสด็จ สาธุ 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 พระธรรมเตสนา ดวงจื้อว่า พุทธาภิเษก แสดงโดยท่านพระครูบาบุญหลวง หรือท่านพระครูโสภณกิตติวัฒน์ เจ้าอาวาสวัดเกาะก๋าง เมตตาเตสน์เตสนาธรรมเป๋นตี้ระเมาเอาใจ๋ ในขณะประมาณ 1 ชั่วโมง ต้านพระครูบาเสียงบ่ตก ครูบามีเสียงเป๋นเอกลักษณ์ ฟังม่วน นี่ ครูบาต้านเมตตาเตสน์เตสนา นอกจากจะนำดวงญาณตัง 16 ดวง แล้วก็เรียนเจิญต้านคณบดี ต้านรัตนมหาอุบาสิกา ได้ถวายปู๋จาดวงญาณตึง 16 ดวง มีนามรูปปริเฉทญาณ ปัจจยปริคหญาณ สัมมาสนญาณ อุทธัพพยญาณ มีโคตรภูญาณเป๋นตี้สุด ตัง 16 ดวง ต้านพระครูบาเมตตาอาราธนาดวงพุทธคุณแห่งพุทธเจ้าตัง 10 ดวง มีอสังวิสุโลปุสะภุพะนะโมพุทธายะ ต้านพระครูบาเมตตาอธิบายในพระธรรมเตสนา ในขณะนี้พระเดชพระคุณพระราชวชิรสิทธิ พระเดชพระคุณจะได้เมตตาปู๋จาพระธรรมเตสนา ได้โปรดเมตตา ได้น้อมประเคนนะครับ เรียนเจิญทุกท่านได้ประนมมือเนอะ ได้อนุโมทนาสาธุ ครับ เรียนเจิญได้กลับตี้นั่งรับรองเดิม และจะได้ตั้งใจ๋ฮับปอนจากต้านพระครูบาบุญหลวงสืบไปนะครับ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหากัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันตุ อายุ วัณโณ สุขัง พะลัง สาธุ ในนามของพระเดชพระคุณพระราชวชิรสิทธิ เจ้าอาวาสวัดเจดีย์หลวง พระภิกษุสามเณรวัดเจดีย์หลวง ญาติโยมสาธุชนวัดเจดีย์หลวง กราบขอบพระคุณในเมตตา ท่านพระครูบาบุญหลวง ท่านพระครูโสภณกิตติวัฒน์ ได้โปรดเมตตาเตสน์เตสนาธรรม ถือว่าเสียสละ พระครูบาอาจ๋ารย์ได้เมตตามา เถิงจะเดิ็กครูบาก็มา ก็เถิงจะเกือบเจ๊าละ ครูบาก็มา ดังนั้นนะ ดังนั้นก็ได้ม่วน ได้เมตตา ได้เมตตา